네, 안녕하십니까. 지금부터 국경을 넘는 기부, 국제 현안과 한국의 해외 기부 발표 행사를 시작하도록 하겠습니다. 네, 오늘 행사에 대해서 간략하게 소개를 좀 드리도록 하겠습니다. 네, 글로벌 필란트로피 트래커는 기부금의 국제 흐름을 파악하기 위한 연구로 인디애나 대학 릴리 패밀리 스크로버 필란트로피에서 경연으로 진행을 하고 있습니다. 저희 아름다운 재단 기부문화연구소는 2019년 인디애나 대학과 MOU를 맺고 파트너로서 한국의 해외 기부 현황을 보고하고 있습니다. 본 행사는 보고서 발간을 맞아서 해외 기부의 현황을 공유하고 한국의 위상과 함의를 논의하기 위해서 마련이 되었습니다. 네, 오늘 일정을 간략하게 말씀드리도록 하겠습니다. 1부에서는 우나 오실리 박사님을 모시고 글로벌 필란트로피 트래커 2020 발표를 해주시겠습니다. 이 발표에서는 여간 순차 통역이 제공됩니다. 2부에서는 김성주 교수님께서 한국을 중심으로 말씀 주실 텐데요. 한국의 해외 기부 현황과 GPT 프로젝트 내에서의 한국의 위상이라는 제목으로 발제를 해주시고요. 그리고 국제개발협력 민간협의회 정책교육센터 이한희 과장님, 그리고 기브투아시아 강현주 한국 어드바이저께서 각각 토론을 진행해 주시겠습니다. 네, 2부는 한국어로만 진행되는 점 참고해 주시면 감사하겠습니다. 네, 더 많은 분들께 오늘 행사를 공유하기 위해서요, 녹화가 진행되고 있음을 미리 알려드리고요, 촬영을 원치 않는 분께서는 비디오를 꺼주시기 바랍니다. 원활한 진행을 위해서는 마이크 음소거를 해주시면 감사하겠습니다. 질문이나 의견이 있으신 분들은 채팅방에 올려주시면 질의응답 시간에 답을 드리도록 하겠습니다. 네, 그러면 인디애나 대학 윌리 패밀리 스크로버 필란트로피 연구 및 국제 프로그램 부학장 우나 오실리 박사님을 모시고 글로벌 필란트로피 트래커 2020 발표를 듣는 시간을 가지도록 하겠습니다. 네, 발표 전에 먼저 비디오를 시청하시겠습니다. 통역에는 장희수 통역사님께서 수고를 해주시겠고요. 네, 그러면 비디오 먼저 보시도록 하겠습니다. 통역 부탁드리겠습니다. Dr. Osley, Yunju has introduced the project and the partnership between the Beautiful Foundation and the Indiana University Lilly Family School of Philanthropy. And we've also asked the audience to mute their microphones for a seamless process of the event. And if they have any questions or comments, they'll leave it in the chat room and we'll follow up on them during the Q&A session. And we will now move on to the video. Global challenges are growing in scope and complexity. From the refugee and migration crisis to more frequent natural disasters, and now the COVID-19 pandemic, each requires unprecedented and coordinated global action. The Global Philanthropy Tracker, or GPT, measures the world's response to challenges like these by quantifying the magnitude and sources of cross-border philanthropy to support charitable causes. With high-quality data from 47 countries, the GPT is the first report of its kind to offer a holistic view of giving and volunteering across national borders. By tracking private philanthropy and other flows, the GPT highlights growth and expansion in donors, countries and new tools engaged in cross-border giving. But it also highlights gaps in our knowledge and insights. Just one of five countries worldwide have aggregate data on giving across borders. Grassroots giving from low-income donors and emerging tools like impact investing are vital to communities, but difficult to track. And philanthropy leaders have incomplete access to information about where funding is deployed to help the most vulnerable and where gaps exist. Building on the GPT, we can create an even stronger framework to equip policymakers, business leaders, philanthropists, and NGO professionals to understand the scope of global giving and prioritize the most critical philanthropic work. Learn more at globalindices.iupui.edu. Welcome, everyone. It's a pleasure and an honor to join all of you this evening. And actually, I know it's not evening in Korea, so a new day in Korea.
I want to start by thanking the Beautiful Foundation for their excellent collaboration for hosting this important event, but also for partnering with the Lilly Family School on the Global Philanthropy Tracker and several other projects. I want to also mention some of my colleagues who will be, I think, joining this evening, Kathy Kerrigan, Kinga Horvath, and one of our star alums, Sungju Kim, who is now a faculty member, but worked as part of the Lilly Family School research team for a long time. It's really a delight and an honor to be able to share this information. We wish that we could gather in person. I think it would be much more enjoyable to be there with you at the Beautiful Foundation in Korea, but we're going to do our best to share this information in a way that will make it come to life and will inspire all of us for the work ahead. So with that, I'd like to screen share, try to see if I can do this effectively. I think I can. I have the screen share about to start, and we'll... Dr. Osley, can I just translate your introductory remarks? Please do, absolutely. 아, 네, 이제 순차 통역 진행하도록 하겠습니다. 아, 네, 안녕하십니까? 네, 오늘 밤 한국 시간으로 오늘 아침이죠. 이 자리에 함께 돼서 영광이고요. 그리고 아름다운 재단께 이제 감사 인사 말씀드리고 이 프로젝트에 협력하는 것뿐만이 아니라 인디애나 대학교와 파트너십을 형성함으로써 그 자체만으로도 너무 감사드린다는 말씀 전해주셨고요. 그리고 이 자리에 오늘 함께해 주신 인디애나 대학교의 동료분들 캐티 캐리건 씨, 킹가 홀바 씨, 그리고 이제 인디애나 대학교의 이제 자랑스러운 동문이자 현재 이제 교수님이신 김성주 교수님을 언급해 주셨습니다. 그리고 오늘 이 자리에서 그 GPT라는 이제 리포트와 정보를 공유하고 나누는 데 이제 매우 기대되신다고 하고요. 그리고 코로나 때문만이 코로나만이 아니었으면은 모두 다 함께 같은 자리에 모였으면 참 좋았을 텐데 아쉽다라는 말씀 전하십니다. Please. Thank you very much. We also want to acknowledge and thank and appreciate the translator who is making this all possible. Thank you for your talent. Will you? Should I pause after each slide or how? As long as it's not too long, you can stop anytime you think it's appropriate for me to interpret for you. Wonderful. One slide, two slide, as long as it's not too long in the reasonable means. Okay, two slides, I think, and I will stop. So once again, I am delighted to present this research that is an inaugural path-breaking project, the Global Philanthropy Tracker, for the first time seeks to measure global philanthropy and other cross-border flows in a range of countries. As you heard in the video, global philanthropy is growing, and at the Lilly Family School, we're committed to sharing this information with all of you. Before we jump into today's presentation, I want to just briefly mention a few words about the Lilly Family School of Philanthropy. The Lilly Family School is the world's first school dedicated to the study and teaching of philanthropy. In addition to the research, which I'll share today, we have academic programs, we have the fundraising school, which trains practitioners around the world, and we have three institutes, the Lake Institute on Faith and Giving, the Women's Philanthropy Institute, and the newest of the institutes, the Mays Institute on Diverse Philanthropy. So I'll stop here and turn it over to the translator. Soriga and Dilaya, Mike. Ah, there, Chisonda. The E project in the Monja project was a cantor and soccer mason to German, the Chomuru Chining, the project is a Sundangi, the Hemmyangi project, Rakumasmajukuya, is a Chunjom Jogurun, is a Kukyongane, Nara, Yoro Daradre, Kukyongane, is a Huru, is a Tonga, is a Chondarejin, is a Chagumder. 이제 측정하고자 이제 시작된 프로젝트이고 이제 여러 나라들을 이제 커버하고 있습니다. 그리고 이제 릴리 인디애나 대학교 아래에 있는 이제 릴리 패밀리 스쿨 오브 필란트로피를 소개 말씀드리자면은 이제 전 세계상으로 이제 처음으로 이제 필란트로피 자선에 관해서만 집중적으로 가르치는 학교로 설립이 되어 있고요. 뭐 그 학위를 이제 취득할 수 있는 프로그램과 더불어서 이제 펀드레이징을 가르치는 전문 학교와 그리고 이제 전문 특정 분야를 집중하는 세 개의 기관을 소유하고 있다고 설명해 주셨습니다.
Dr. Osley, you can move on. Thank you. One thing to keep in mind is that we all are aware now that we live in unprecedented times. What happens in one country certainly affects the other. There's no apparent moment than the one we're living in with COVID-19, which has shown us that as a global community, we need to tackle pandemics together. And the world has risen to that challenge. Many of you know the World Health Organization for the first time now has a foundation that allows individuals from around the world to contribute to its efforts. But pandemics are just one example of the challenges the global community faces. Very high on that list is climate change. That also requires the global community to work together. So whether we think about health, climate change, education, or any number of global challenges, we're increasingly aware of the interconnected nature of many of the challenges that we face. And as these challenges have grown, we have also realized that one single sector alone cannot solve these problems. There's a greater need for collaboration where governments are working closely with the private sector that includes private philanthropy. Many countries around the world are developing plans that have philanthropy as part of their approach to tackling these global challenges. So in addition to the rising global challenges, we also have the rising visibility of private philanthropy and the need for collaboration both across sectors and also across borders. This gives the rise to the need for more data. So the very obvious gap that our research identified is while private philanthropy is growing and the interest in philanthropy is growing, the data sector has not kept up with these challenges. When we look across many different geographies, what seems to be missing is a comprehensive effort to track data on philanthropy. Turn it over to the translator. 모두 다 여러분께서 다 알다시피 이제 전 세계가 유례 없는 상황에 직면하고 있는데요. 이제 코로나 바이러스라는 문제를 통해 가지고 이제 여태까지도 당연시 됐던 사실이지만 이제 확실하게 전 세계가 인지할 수 있다는 것은 이제 한 나라가 이제 국제적인 문제나 이슈를 해결할 수 없다라는 점입니다. 이를 예로 들어서 이제 세계 보건 기구가 이제 역사적으로 처음으로 이제 재단을 설립하였고요. 그리고 이제 그러나 이제 코로나뿐만이 아니라 이제 전 세계 직면하는 여러 나라들이 함께 직면해야 될 문제들이 뭐 기후 변화라든지 이제 교육 같은 문제들이 있는데 이 문제들을 이제 해결하고자 할 때 한 분야 뭐 민간이든 기업이든 정부든 한 분야가 한 부문이 이제 스스로 이제 해결할 수 없다라는 점입니다. 이제 민간과 공공 부문 간의 이제 협력이 매우 중요해지고 있는데요. 이제 그러한 의미에서 이제 여러 나라들이 이런 협력을 도모하고자 이제 다양한 계획들을 이제 강구하고 있으면서 이제 협력에 대한 중요성이 점점 더 부각이 되고 있습니다. 하지만 여기서 이제 오실리 박사나 인디애나 대학교 측에서 이 연구 프로젝트가 이제 느꼈던 가장 큰 문제점은 이제 데이터가 부족하다는 점인데요. 민간 기부나 이제 자선 활동이 이제 활발해지기는 하되 이제 이와 관련된 데이터가 현저히 낮고 그리고 부족하다는 점입니다. Dr. Osley. So this is where the global philanthropy comes in. It seeks to fill this gap where by creating more globally comparable knowledge on philanthropy, we can start to identify how global actors can work together to meet the challenges of the day. This has become even more critical in the face of COVID-19. And so with that, I'd like to just share a little bit about the history and the background to the Global Philanthropy Tracker. Prior to the school taking the lead on the Global Philanthropy Tracker, the project existed in a different form under the name of the Index of Global Philanthropy and Remittances, which also did provide information about global philanthropy across national borders and provided this in context by providing information on official development assistance, private capital flows, and remittances from international migration. 네, 이제 데이터 부분에 관련해서는 이제 데이터가 왜 중요하냐면은 이제 전 세계적으로 이제 여러 나라들을 비교 분석할 수 있게끔 도와준다라는 것인데 특히 이제 이 코로나나 아니면 여러 나라들이 함께 이제 대처해야 될 문제들이 이제 여러
발생하고 있는 와중에 이런 비교 분석 가능한 데이터가 매우 중요해지고 있습니다. 이제 그러한 의미에서 이제 GPT, 이 Global Philanthropy Tracker 자체에 관한 이제 기본 배경에 관해서 말씀드리자면은 이게 처음으로 진행된 프로젝트이긴 하지만 이전에는 다른 형태로 이제 슬라이드에서 보실 수 있다시피 Index of Global Philanthropy and Remittances라는 이름 하에 이제 다른 지수로서 이제 존재하고 있었습니다. 이 지수는 이제 중점적으로 이제 국경 간에 이제 오고 주고받고 오고 가는 이제 자선 자금을 이제 측정하고자 이제 설립이 이제 프로젝트가 진행이 됐었었고요. 이 자금 중에 포함된 것들은 예로 들어 이제 뭐 해외 송금이라든지 아니면 공적 개발 원조 같은 것이 있습니다. In addition to providing the information on cross-border flows, we understand deeply that context matters. And so philanthropy does not occur in a vacuum. And to make this point, we compare cross-border philanthropy to three other perhaps better measured flows that have data that has been gathered systematically over time. First, official development assistance, which for a long time was the largest source of cross-border resource flows. In this project, we share the size of philanthropy compared to other private sector resources, such as private capital flows across borders, including such as things as foreign direct investment, and then remittances from international migration. Those of you who have been following these resource flows over time will understand that all three flows alongside private philanthropy have to be examined together, simply because many of these initiatives that we're studying, whether it's global health, education, climate change, migration crises, require action by both the private and public sectors. 네, 이제 이 필란트로피 자선 기부 기부를 봤을 때 이제 중점적으로 봐야 될 것이 이제 기부와 다르게 이제 여태까지 이제 국경 간에 이제 주고받았던 여러 다른 형태의 이제 자금들이랑 이제 비교를 하는 것이 중요했었는데요. 이제 ODA 그러니까 한마디로 이제 그 공적 개발 원조 그리고 민간 자본 투자 그리고 개인 해외 송금 이런 부분들이랑 비교를 했어야 비교를 하는데요. GPT에서 이제 ODA 같은 경우에는 이제 필란트로피 이전에 자선 기부 이전에 가장 큰 형태의 국경 간의 이제 기금에 주고받던 기금 형태였고요. 궁극적으로는 이제 앞서 말씀드렸다시피 민간과 공공 부문 간의 협력이 이제 더욱더 중요해지면서 이 네 가지 형태의 기금 자금들을 비교 분석하는 것이 더욱더 함께 분석하고 비교하는 것이 더 중요해진다고 말씀해 주셨습니다. So this gets us to the point that we've all been waiting for, which is where is cross-border philanthropy taking place? You can see that in the Global Philanthropy Tracker, we're able to capture the scale and scope of global philanthropy, especially measured by cross-border giving. We note, and this is a very important point, that philanthropy exists in every culture, in every country that we study, and that across both high-income, low-income, and middle-income countries, global philanthropy and cross-border giving is growing. And so this is something that we tend to emphasize because we want to dispel the myth that philanthropy exists only in one culture or in one part of the world. In our study and the Global Philanthropy Tracker, we highlight that countries around the globe have a strong tradition of philanthropy and that cross-border giving is significant across different regions, different economies, and different countries at different levels of development. 이 GPT 프로젝트가 이제 이 전 세계에서 어느 나라들을 봤느냐라고 하면은 거의 다양한 대륙을 거쳐서 두루두루 다 봤는데요. 이 부분이 무엇을 가르쳐 주느냐 한마디로 이제 자선이라는 기 필란트로피가 한마디로 전 세계 어느 문화든 어느 문화권이든 어느 나라든 다 존재한다라는 것입니다. 이 부분은 특히 이제 오실리 박사님께서 강조하고 싶었던 이유가 업계나 이제 사람들이 대부분 생각하기에 필란트로피나 자선은 한 특정 문화에서만 존재한다라는 편견을 가지고 있는데 이 프로젝트가 이런 다양한 나라들을 보면서
확실하게 이제 발견했던 것이 자선은 어느 문화든 어느 나라든 어느 소득권의 국가든 분명히 되게 역사가 깊고 오랜 전통의 기부 문화가 형성이 되어 있다는 것입니다. So I know that on the webinar today, we have lots of folks who really are data people. They love data. So you want to know, well, where does this data come from? And we will not make that a mystery. We're going to share all our data sources so that you can also dig into the work yourself. Data on the cross-border flows come from three main sources. The first one is published reports, and we're very fortunate that in Korea and many other countries, there are organizations such as the Beautiful Foundation that are actually tracking what's taking place in the philanthropic sector and reporting this publicly. Not every country has these resources, as you'll soon learn. In addition to published reports and existing data sets, we also rely on data partners around the globe who are able to provide these detailed statistics because they're already collecting them for other projects. And then finally, our team launched a data availability questionnaire starting last year in 2020. We were able to put together those results. And so the data contained in the Global Philanthropy Tracker rests on these three very important data sources. 네, 이제 오실리 박사님께서도 아시는 것이 이제 오늘 행사에 참석해 주신 많은 분들이 이제 데이터에 관해서 상당히 일가견이 있으신 분들이라는 것을 아시는데요. 이제 이런 부분에 관해서 이제 이 GPT 프로젝트에서 GPT가 의존한 데이터가 어디서 왔는지 이제 숨기지 않으시겠다고 담당히 말씀해 주셨습니다. 이제 이 GPT가 의존한 데이터가 이제 세 가지 주된 출처에서 왔는데요. 첫째는 이제 출간된 리포트들이나 연구서들입니다. 이제 예로 들어 이제 아름다운 재단이 주기적으로 발간하는 리포트들이나 이런 것에 이제 첫 번째로 이제 의존하였고요. 이제 한 가지 이제 오실리 박사님께서 강조하고 싶었던 분이 한국이나 이제 아름다운 재단 등 예로서는 이제 이런 리포트들이 많이 있었지만 다른 나라들은 많이 없었다라는 점입니다. 그리고 두 번째는 이제 각 현지에 있는 데이터 파트너들을 통해서 데이터를 수집하셨다고 말씀하셨고요. 그리고 이제 인디애나 대학교 팀에서 이제 올해 들어서 이제 시작한 이제 데이터 유무 설문 조사를 통해 가지고 데이터를 수집하셨다고 합니다. And so here are the top line numbers. First, if you were just to isolate global philanthropy cross-border flows, they amount to $68 billion. Put into context, one of the big findings of this report is that the role of the private sector is increasing. If you look at just official development assistance, which is well measured across global boundaries and cross-border flows, that comes to about $175 billion. In contrast, remittances from international migration are close to $500 billion, and private capital investment is $109 billion. One way to interpret the role of the private sector is to say that increasingly, governments alone cannot tackle the scale and scope of cross-border needs and global challenges, and that we do need concerted action from the government, the private sector, and also the philanthropic sector. And these numbers show growth in private flows over time, whereas ODA has grown much more slowly over the same period. 제가 자세한 이제 환율로서 이제 제가 원화로 말씀을 못 드리지만 이제 이 슬라이드에서 보실 수 있다시피 이제 자선 기부 자체로만 봤을 때는 이제 슬라이드에서 보실 수 있는 이제 68billion dollar라는 수치가 있는데요. 이제 이 부분에 이제 가장 중점적으로 이제 아셔야 될 부분이 이제 그 공적 개발 원조와 달리 이제 그 자선 민간 자선 기부의 수치는 올라가는 이제 증가율이 상당히 높다라는 것입니다. 이제 이 부분이 이제 중요한 점이 이제 정부 스스로가 이제 이러한 전 세계가 직면하는 다양한 이슈들을 이제 혼자서 이제 해결을 못하니 이제 공적 개발 원조와 함께 개인 해외 송금이라든지
민간 자본 투자라든지 그리고 자선 기부와 함께 더불어서 이런 문제들을 같이 해결해 나가고 있다라는 것이 중대한 이제 파인딩인데요. 하지만 이제 오실리 박사님께서 이제 마지막에 강조하셨던 부분이 공적 개발 원조가 확실히 증가하는 추이가 상당히 이제 낮아졌다라는 겁니다. Yep, you can move on. Thank you. And so with that data as a background, I'd like to walk us through some of the three key trends that we see in cross-border philanthropy. The first one is the role of collaboration. I've already highlighted that we're seeing not just the growth of private philanthropy, but also increasingly philanthropists collaborating, working with each other, so foundations collaborating, but also when we unpack the philanthropic sector, it's individuals, foundations, and corporations partnering, but also collaborations that exist across sector. So governments along with the private sector working together. So the growth of philanthropy, also the where high net worth households, foundations, corporations, all working together to tackle key challenges. The second key trend, and one that I know everyone is familiar with, is the rise and the role of technology. Technology is playing a big role in accelerating change across many sectors. The philanthropic sector is not exempt from this, and this includes the rise of mobile platforms, mobile giving, crowdfunding, but also new ways of engaging donors, virtual events, virtual fundraisers. We have seen here in the United States, and I think around the world, something like 10 years of digital evolution and disruption taking place within 9 months. So leapfrogging in terms of the role of technology. We expect that this will continue, and much of the data shows an important role for technology. And then finally, another big trend ahead is innovation. As we noted, there will be a need to rethink how we approach problems, impact investing, new ways of financing, not just grants, but also new tools that will be emerging. One example here in the US that we've seen with COVID is the rise of, for example, the Chan Zuckerberg initiative in the US, Mark Zuckerberg and his wife, Priscilla Chan, they are involved in both grant making, impact investing, and also funding for advocacy. So we expect that innovation in the sector will continue. The changes we've seen with the economic crisis and COVID pandemic will only accelerate the trends that are already underway from the Global Philanthropy Tracker. 네, 이제 이 리포트에서 발견한 이제 세 가지의 주된 트렌드가 무엇이냐면요. 이제 첫 번째는 이제 협력의 중요성, 협력의 역할과 중요성입니다. 이 자선 기부 섹터, 비영리 섹터 안에서의 협력이 있고요. 그리고 비영리 섹터와 이제 뭐 공공 부분이든 정부든 기업이든 여러 섹터 간의 다양한 섹터 간의 협력도 다 포함되고 있습니다. 이 비영리나 자선 섹터 안에서는 개인 기부자라든지 자선 재단 그리고 기업들 그리고 고액 기부자들 이런 플레이어들끼리의 이제 협력의 역할과 중요성이 있고요. 그리고 두 번째는 이제 기술의 중요성입니다. 모두들 다 아시다시피 요즘 스마트폰 시대에서 이제 클라우드 펀딩도 이제 주된 기부 모금의 전략이 됐고요. 그리고 이제 최근 9달 동안 거의 10년간의 이제 디지털 성장이라고 하는 것이 모두 다 함께 일어난 것이 모금 행사들이 이제 인터넷상으로 이제 진행되는 경우가 많고 그러한 점에서 이제 이 기부 섹터에서도 기술의 역할이 매우 중요해졌다고 할 수 있습니다. 세 번째는 이제 혁신인데요. 이제 혁신이라고 하면 무엇이냐? 한마디로 이제 이슈들을 어떻게 해결하고 생각할 때 다양한 방식으로 최대한 혁신적으로 생각하는 것입니다. 뭐 이거 예로 들어 가장 간단한 예로서는 뭐 임팩트 투자가 있고요. 이제 미국에서 예시로 오실리 박사님께서 예시로 들어주셨던 것이 이제 페이스북의 설립자 그분의 이제 아내와 같이 설립된 이제 챈 저커버그 이니시티브라는 이제 단체가 있는데요. 거기서는 전통적인 기부뿐만이 아니라 임팩트 투자 그리고 이제
뭐 정책 관련돼 가지고 이제 활동하는 그런 이제 자선 기부 활동도 많이 하고 있다라는 것을 설명해 주셨습니다. All right. Now, with that as a background, let me also talk about some of the challenges ahead. The first challenge ahead as we continue to do this research is that there are some limitations with the data that exist currently. In fact, out of the more than almost 50 countries that we study, only 18 have high quality data on the total amount of philanthropy that's going across national borders. In addition, only 18 countries have detailed information on the causes that are associated with cross-border giving. And then finally, even fewer countries have information on where those dollars are going. Why is this so important? Let's look at an example within the context of COVID-19, vaccine research, vaccine delivery. We've been asked several times, how much is going towards vaccine research across borders? Well, very few countries are tracking this information. Where the destination in terms of subsectors, we don't know very much. And only a handful of countries have information about the regions that are receiving these flows. I want to highlight that South Korea is at the lead, at the forefront in this data collection, thanks to the work of the Beautiful Foundation and others. It not only has information on where philanthropic cross-border resources are allocated, but it can also tell us how the resource flows are aligned with the SDGs. So South Korea is an example for many other countries to follow. 아, 네. 앞서 말씀드린 긍정적인 트렌드와 달리 이 보고서를 통해서 알 수 있다는 것은 이제 아직도 많은 한계점과 이제 도전해야 될 부분들이 많다는 건데요. 이제 첫 번째로는 이제 확실히 이제 데이터 수집 관련해서 좀 상당히 어려움을 겪었습니다. 예로 들어서 이제 이 리서치가 봤던 대략 한 총 50개의 국가 중에서 18개의 국가만이 그 국가에서 나가는 자금 자체의 수에 관한 데이터를 상세하게 보고를 하고 있었고요. 그리고 마찬가지로 두 번째로는 18개의 나라가 이 자금들이 어떠한 목적, 어떠한 이슈로 향하느냐라는 데이터를 제공하고 있었고 그리고 이제 더 낮은 수치로는 16개의 국가가 이 자금들이 어떤 다른 나라 아니면 어떤 다른 지역으로 흘러가고 있는지에 대한 데이터를 제공하고 있었습니다. 예로 들어 이제 코로나의 상황에 맞물려 가지고 이제 오실리 박사나 인제나 측에서 많이 받는 질문이 뭐 백신에 관한 연구나 이런 거에 관한 자금이 도대체 얼마만큼 지금 흘러가고 있고 도대체 어디로 가고 있느냐라는 질문을 여쭤보면 질문을 받으면은 대부분 대답은 모른다입니다. 대부분의 나라도 이런 데이터를 제공하지 않기 때문에요. 하지만 이제 다행히도 우리나라는 전 세계적으로 이런 데이터 부분에 관련해서는 확실히 이제 앞서 나가고 있다라고 말씀해 주셨는데요. 아름다운 재단과 이제 데이터를 중점적으로 보고를 잘하고 있는 여러 다른 단체들이나 기관들 덕분에 이런 데이터들이 상세히 제공되고 있고 그리고 특히 더 긍정적인 부분은 앞서 말씀드린 특정 이슈에 자금이 어떤 이슈에 들어가냐는 질문에서 한국 같은 경우에는 여러 단체들이 세계 연합에 이제 SDG 그 지속개발에 맞춰진 이슈들에 그 맞춰가지고 이제 보고를 하고 있다라는 것입니다. Now, in terms of the actual dollars by country, thanks to the work of the Global Philanthropy Tracker, we can actually sort through how much is being allocated in philanthropic outflows, and we can examine the size of these flows as a share of GNI, gross national income. I've done this by country just to show that across different regions, we are seeing an expansion in the types of philanthropic outflows. They're increasing over time in many countries and also in the size and complexity with many new actors joining, especially when we look at many parts of the world where high net worth households are becoming more engaged in philanthropy. So first we show the data for high income countries. You can see that the United States certainly has a high amount of philanthropic outflows,
one way of interpreting this data is that some countries have a tradition of tracking and have the infrastructure to track these philanthropic outflows. In other countries, they're not as well developed. You can see that South Korea has a significant amount that's being tracked based on the information that we have in the Global Philanthropy Tracker. 네, 이제 이제 그 GPT가 이제 도합한 이런 수치들을 통해 가지고 이제 확실하게 이런 간단한 통계로 이제 각 나라에서 얼마만큼 기부금을 전달하고 밖으로 전달하고 있고 이게 총 국민 소득 비율로 따져서 몇 퍼센트인지를 이제 측정할 수 있다는 것입니다. 이제 가장 왼쪽에 먼저 보이시는 이제 국가들 순위 같은 경우에는 이제 참고하셔야 될 부분이 이제 고소득의 이제 나 국가들만 선정하여 이제 이런 통계를 이제 테이블을 형성하셨고요. 그리고 보실 수 있다시피 그 한국 같은 경우에는 상당히 높은 편에 속합니다. Earlier this week, I did share this information with an audience, a university audience in Switzerland. And one of the questions they had is what explains the size of philanthropic outflows by the size of the country or the economy? What we want to highlight is that we do see cross-border giving for high-income countries, for middle-income countries, and also for low-income countries. And the size and composition of these philanthropic outflows depend on a number of other variables, including the scope of the philanthropic sector, the types of restrictions that may exist for these types of cross-border flows, and many other factors. So I'll pause here and then also show you the data for low-income economies. 네, 이제 오늘 행사에 앞서 오실리 박사님께서 이제 스위스에 있는 한 대학교에서 이제 비슷한 행사를 가지셨는데요. 거기서 이제 받으신 많은 질문 중 하나가 이제 한 특정 나라의 여러 나라들의 이제 경제 크기에 대비해 가지고 이제 이 자선 기부금의 총액이 대략적으로 얼마 되느냐 이런 질문이었는데 이제 이 슬라이드에서 그거를 확인하실 수 있고요. 근데 이제 이 통계들이 각 나라의 상황에 맞춰 가지고 어떠한 제약이 있느냐 아니면 어떠한 어떠한 이런 기부를 증진해 주는 어떠한 시스템이 있느냐 이걸 다 고려해 가지고 도출된 이제 통계라는 점입니다. Okay, so moving forward, when we look at low-income economies, we also see significant philanthropic outflows, especially when you look at philanthropic outflows as a share of gross national income. The takeaway message here is that countries, regardless of their income levels or a stage of economic development, are engaged in cross-border philanthropy, and it's not restricted to any one region or type of country. This is the main takeaway from the results. 네, 이제 이 슬라이드는 이제 저소득층에 있는 이제 나라들을 보여주는데요. 이제 방금 전에 말씀드렸다시피 이제 한 나라의 이제 경제 크기에 대비해서 이 자선 기부금의 자선의 크기가 대략적으로 얼마 되느냐를 봤을 때 이제 이 부분에서 이제 확실히 아실 수 있는 부분은 이 나라가 부유하든 가난하든 그거와 상관없이 기부금이 자선 산업이 충분히 클 수 있다라는 점입니다. 확실히 이제 보시더라도 그 총 국민 소득으로 봐서 이제 적지 않은 금액이고요. So what do these data suggest? I have just shared all this information, but I also want to issue a call to action. We started by talking about the scale of global challenges, that many of them require us working across borders. What we also know is that this time period calls for increasing commitment to data and tracking, which we're grateful to have partners at the global, at the Beautiful Foundation who are just as committed as we are to this. So investments in research, investments in the technology required to continue to collect this information so that it's actionable. The second is collaboration. The philanthropic sector and all sectors will have to collaborate like never before. We've seen, as we've already shown, that in the global philanthropy and global development landscape,
one single actor alone cannot solve the problems that we face. We need governments to work alongside the private sector. Private philanthropy is a vital partner and can play a role in funding innovation, as we've seen with the COVID-19 pandemic. So collaboration across sectors, across borders is a requirement, I think, for the to meet the challenges of our time. And then finally, another call to action for all of us, regardless of whether you work in government, in philanthropy, or in business, is to put on a new commitment or resolve to innovate, to think about problems in a different way. Our world, the complexity of the challenges we face, and the times that we're living in will require that we start to think about new tools, as well as bring along a newfound dedication to lifting up equity and inclusion concerns, to make sure that no communities and no populations are left behind as we seek to build a better world. So with that, I will stop this presentation, stop this sharing, but also highlight that you can find out more about the Global Philanthropy Tracker. You can download specific country reports, and that all this information is available on our website and can be downloaded at globalindices.iupui.edu. Thank you again for hosting me. It's really been a pleasure to spend this time with you, and I look forward to many more opportunities to collaborate. 아, 네, 이제 최종 말씀드리자면은 이제 이 GPT와 이 GPT가 이제 얻은 데이터들이 결국 무엇을 말해주느냐라고 말씀해 주셨는데요. 궁극적으로는 이제 저희가 이제 행동에 이제 나서야 된다는 점입니다. 첫 번째는 이제 앞서 여러 번 말씀드렸다시피 이제 여러 나라들이 함께 직면할 때 다양한 이슈들과 문제들이 있는데요. 이러한 문제들에 맞춰가지고 이제 더욱더 데이터와 연구의 중요성입니다. 이 데이터를 모으고 그리고 연구를 하고 그리고 이에 필요한 기술에 대한 충분한 투자가 필요로 하고요. 그리고 두 번째로는 이제 협력의 중요성입니다. 여러 부문 간의 협력도 있고 그리고 여러 나라들 간의 협력이 있습니다. 그리고 마지막으로는 이제 저희 모두 오늘 행사에 참석해 주신 모든 분들한테 해당되는 상황인데요. 이제 이러한 문제들을 해결하고자 할 때 이제 항상 혁신적으로 항상 다르게 생각을 하시라고 강조하셨습니다. 이 문제를 해결할 때 어떻게 한번 다르게 해볼 수 있을까라는 점입니다. 그리고 이제 마지막으로 이 GPT와 이 지수에 관해서 좀 더 자세하게 확인하시고 싶으시면은 이제 마지막 슬라이드에서 보실 수 있었던 그 링크 인디애나 대학교 홈페이지를 통해 가지고 참고해 주시면 되겠습니다. 그리고 오늘 이 자리를 마련해 주셔서 감사드린다는 말씀을 전해 주시네요. 네. 이것으로 프레젠테이션 마감하겠습니다. 네, 문화우슬리 박사님 발표 감사드립니다. 그리고 장인수 통역사님 너무 통역하시느라 수고 많으셨고요. 지금부터는 질의응답을 좀 받는 시간을 갖도록 하겠습니다. 채팅창에 질문을 올려주시면 답변을 갖는 시간을 가지겠고요. 네, 통역. Dr. Osley, so now we'll move on to the Q&A session. And we will first refer to the questions that have been entered inside the chat. 네, 오실리 박사님께서 전체 보고서를 통해서 더 많은 내용을 있다고 안내해 주셨는데 저희 기후문화연구소에서도 앞쪽에 이제 서머리 부분을 번역을 해서 이번 달 이내에 이제 올릴 예정이니까 그것도 참고해 주시면 감사하겠습니다. Dr. Osley, Yunju here has told the audience that in line with what you mentioned about how you can download the full report on Indiana University's website, the Beautiful Foundation will also provide a Korean translated version of the executive summary and other key points within this month for the audience to review. Wonderful. I do see some of the questions in the chat. And in fact, one really fantastic question was just posted. And it asks us why the size, how do we explain the relative sizes of private philanthropy, ODA, private capital flows, and also remittances? So the US is a very interesting example because we have a very large philanthropic sector in the US.
giving USA measures the size of the flows within the US, generally speaking, and those are close to $350 billion. So the US has a very significant private philanthropy sector. Now, ODA in the US is relatively small. So in contrast, the private sector plays a bigger role. This reflects how the US has generally evolved, where government plays a perhaps a lesser role compared to the private sector. In particular, in the US, the philanthropic sector has evolved so that NGOs, foundations, and corporations are playing an outsized role. Many of you may know some of these US funders that are working cross-border. So the Bill and Melinda Gates Foundation is an example. We have the Ford Foundation. We have a tradition where many funders, corporations, individuals, and foundations have worked across borders. So that is really the big explanation, is the evolution of the philanthropic sector in the US, where government is less involved in some areas compared to government. Now, another aspect to this question I think is quite interesting. Although we've seen private philanthropy grow, and in some ways over the last few decades, more interest in cross-border action and globalization, we've also seen the rise of nationalism within countries. In the US, for example, we had the America First ethos, where a more priority was being placed on domestic issues. We've seen with COVID, however, a growing recognition with global companies, funders, and individuals that solving problems does require working across borders. So I do think that even in the face of interest in rising nationalism and many countries turning inward, there's also recognition that to fight global pandemics, to deal with or mitigate global climate crises, one country can't work in isolation, and many countries can actually have a bigger impact when they work together. 네, 잠시 통역을 진행하기 전에 질문을 먼저 한 번 더 읽어드리는 게 좋을 것 같아요. 아, 이미 번역을 다 하셔가지고 질문을요. 그 컴퓨터 번역 기능을 사용하시면. 네네. 그래서 첫 번째 질문이 미국의 세금 감면이나 기타 이제 수혜 제도가 첫 번째 질문이 미국의 경제 규모에 비해서 원조 규모는 작은데 그 개인 기부나 이제 필란트로피 비율이 높은 이유가 무엇인지, 두 번째는 위기 상황을 맞아서 ODA의 경우는 자국 중심주의가 전 세계적으로 강화되고 있는데 개인이나 기업 필란트로피에 있어서 변화가 무엇이 있는지 두 가지 질문에 대해서 지금 답변을 해주셨습니다. 네, 그래서 이제 첫 번째 부분에 관해서 이제 오실리 박사님께서 답변을 주신 부분이 이제 모두들 여기 아시다시피 미국은 상당히 큰 이제 자산 섹터를 보유하고 있는데요. 이제 수치로 말씀드리자면은 미국 국내 안에서 사용되고 있는 이제 자산 섹터의 자금 자체는 이제 350 billion US 달러인데 빌리언이 한국으로 어떻게 얘기해야 되죠? 네, 10억. 네네네. 이제 310억 정도, 10억 단위의 이제 350 billion US 달러인데, 이제 이와 비교해가지고, 이제 공적 개발 원조는 상당히 작은 편입니다. 이제 왜 이러냐면, 역사적으로 이제 미국에서는 이제 비영리 섹터로부터 시초로 이제 민간 자본이 이제 자산 자금이 이제 흘러가는 이제 역사를 보유하고 있는데요. 이제 여기서 모두 다 아시다시피 뭐 게이츠 재단이라든지 뭐 더 오랜 시간 예전으로 들어가자면 뭐 포드 재단과 같은 이런 거대 규모 재단들이 있습니다. 그래서 이런 역사적인 요인을 이제 중점적으로 말씀해 주셨고요. 그리고 이제 두 번째로는 이제 분명히 여기서 그 질문해 주신 분께서 말씀해 주시다시피 이제 좀 국가주의 그러니까 이제 좀 요즘 만연해지고 있는 상황에서도 이 자선 섹터 자체 안에서는 그래도 다양한 국경 간의 이제 활동을 권장하고 증진하는 이제 트렌드가 형성되고 있다는 것입니다. 뭐 이미 앞선 프레젠테이션에서 이제 자주 언급됐던 부분인데 이제 협력의 중요성을 계속 이 자선 미국 내에 있는 자선 섹터가 인지하고 있는 편이고요. 그리고 아무래도 뭐 보건이라든지 교육이라든지 이런 이슈들이 한 나라 그리고 한 재단이 상대할 수 없는 거대한 규모의 문제이기 때문에 미국 정치와 미국 국내 상황이 이제 국가주의가 만연하지 않다 한들 이 자선 섹터 자체 안에서는 반대되게 그 크로스보더 그러니까 국경 간의 이제 협력에 관해서는 이제 인지하고 있다라고 말씀해 주셨습니다.
네, 첫 번째 질문에 대해서 어쨌든 미국과 한국의 어떤 역사적인 맥락이나 기부의 어떤 시작이나 환경 자체가 다르다라는 차원에서 말씀을 주신 걸로 생각하시면 될 것 같고요. 이 질문에 이어서 또 추가 질문 한 가지 더 드리겠습니다. 미국은 세금 감면이나 기타 이제 혜택이 기부 관련해서 한국보다 좀 높은 것 같은데 이것이 기부를 활성화하는 데 동기부여가 될지 추가 질문해 주셨습니다. Dr. Osley, we have another question for you in regards to the United States. So the person here is asking you if, the person who asked the question feels as if there are better incentives and benefits for donating. And do you think that is a big factor in this, in sort of creating a large philanthropic sector in the United States? Absolutely. I think that the U.S. Has a tradition and longstanding commitment to private philanthropy and to the growth of the philanthropic sector, and that has included tax incentives. In particular, individuals have tax incentives to give, especially high net worth individuals. Secondly, in other words, their generosity is rewarded within the tax code. Foundations and also corporations have incentives to give as well. So the tax incentives are certainly part of the U.S. philanthropic sector and help explain the rise of private philanthropy in the U.S. and its expansion. But I should also say that another factor is the limited role of the government. The example I always give is Indiana University is a state university. However, only 20% of Indiana University's funding comes from the government. The rest of the funding comes from tuition and private philanthropy. So in the US, there's really a strong commitment to the private sector taking the lead. So some of that is also a big factor in the explanation of the growth of the philanthropic sector over time. 네, 일단 물론 기부 혜택이 당연히 중요한 역할을 미국에서 하고 있고요. 이제 이 세제 혜택, 세금 혜택에 관해서 말씀드리자면은 이제 개인 기부자들 위한 혜택이 특히 이제 고액 기부자에 맞춰가지고 잘 형성되었다라고 강조해 주셨습니다. 그리고 미국의 세금법상 이제 특정적으로 이제 구체적으로 짚어지는 단어가 이제 generosity, 한마디로 이제 선행 자체라는 단어를 이제 세금법에 적용함으로써 이제 기부를 확실히 권장하고 있고요. 그리고 기업과 개인과 이제 여러 다양한 형태의 기부자들을 위해서 맞춤형으로 세금 이제 세제 정책이 이제 마련되고 있다고 합니다. 그리고 이와 더불어서 이제 세제 혜택뿐만이 아니라 이제 좀 더 중요한 이 기부 문화를 미국에서 형성해 줄 수 있게끔 도와준 좀 더 또 다른 이유로서는 이제 정부의 제한된 역할인데요. 미국은 좀 전통적으로 민간 부분의 역할이 좀 큰데 예로 들어서 이제 멀리 갈 필요도 없이 이제 인디애나 대학교 자체만으로도 주립대학교이지만은 이제 겨우 20%만의 자금이 이제 정부에서 직접적으로 오고요. 80%는 이제 학비와 이제 학생들의 학비와 그리고 이제 개인 민간 투자에서 민간 투자와 민간 기부에서 온다고 하십니다. 네. 마지막으로 두 가지 정도 질문 더 여쭤보도록 하겠습니다. 첫 번째는 이제 데이터 관련해서 묶어서 질문을 드리겠습니다. ODA 같은 경우에는 OECD 자료를 통해서 이 데이터 컬렉션 한 걸로 알고 있는데요. 그 외에 이제 저희가 다뤘던 송금이나 개인 투자는 출처가 어떻게 되는지 궁금하다는 질문이었고요. 두 번째는 이거 저도 굉장히 궁금한 부분이었는데 자선과 관련된 필란트로피 관련된 이 추적 데이터를 추적하는 데서 어려움이 굉장히 많다고 말씀해 주셨는데 그러면 이 자금이 어떻게 사용됐는지 그 결과를 추적하는 데도 굉장히 더 어려움이 있을 것 같아요. 근데 미국에서는 이 사용을 어떻게 했는지에 대한 부분을 해결하기 위해서 어떤 시도를 하셨는지 결과가 있는지 궁금합니다. So Dr. Osley, we have two questions broadly about data. So the first one being the person who asked the question knows that the ODA data came from OECD. On the other hand, where did the data come from for remittances and private capital investment? That's the first question. And the second question is, you have mentioned that it was very difficult to acquire data for cross-border philanthropy or individual philanthropy, but he or she also assumes that
collecting data on the sort of the results or the impact or the use of this philanthropic funds is probably even more difficult. With that in mind, are there any attempts of measuring this in the US? If yes, how so? Yes, I'll just mention this very briefly to say that in the US and around the world, we're very fortunate because we have a number of organizations that are tracking, say, remittances. The World Bank took on this challenge back in maybe the early 2000s to start compiling information on remittances from international migration and puts out a report every year. So we're fortunate to work with the World Bank on the remittances front. And similarly with the FD, private capital flows, foreign direct investment, there are a number of multilateral agencies that are tracking foreign direct investment, including the IMF, the World Bank, many other sources. When it comes to philanthropy, you can see there's a vacuum. There isn't one cross-national organization that's keeping track of this, and that's why the Global Philanthropy Tracker is so important. In terms of finding out where philanthropy is going, in the US, we have made some progress. Several research-based entities have started collecting this data. We have the National Center on Charitable Statistics that has been aggregating charitable data and assigning sort of an end use to it. We also have Candid, formerly the Foundation Center, that also has markers for all the different philanthropic flows and mapping them to SDGs as well. So you can see that in every country, there has to be an intentional effort. And we are very fortunate, really, at the Lilly Family School to partner with so many great institutions around the world who can help us essentially build this database where if you look across the other private flows that I mentioned, there's a government or a multilateral that's involved. When it comes to philanthropy, we don't have that body that is in charge. 네, 이제 첫 번째 질문에 관해서 답변을 드리자면은 이제 개인 성공 같은 경우에는 이제 세계 은행이 대략 2000년대 초부터 매해 이제 개인 소금을 이제 통계를 발표하고 있고요. 이제 이와 관련해서 세계 은행과 협력해 가지고 이 데이터를 이제 수집하셨다고 하십니다. 그리고 두 번째로는 그 민간 자본 투자와 관련해서는 이제 이거는 세계 은행을 포함한 여러 이제 국제 다자 기구들이 이러한 이와 관련된 데이터들을 다 통계로 발표하고 있고요. 이런 이제 그래서 감사하게도 이러한 여러 국제 기구들을 통해서 데이터를 수집하실 수 있다라고 말씀해 주셨습니다. 그리고 이제 두 번째 질문으로는 이제 필란트로피 자선 기부금 자체에 관한 데이터를 이제 이런 세계은행과 IMF가 이제 수집하는 데이터들과 달리 그런 기구들이 이제 존재하지 않고 있으니 이제 이 GPT라는 프로젝트가 탄생하게 된 배경이고요. 이제 그러한 이제 자금의 결과물 아니면 효과 아니면 사용처 이런 거에 대한 통계 같은 경우에는 미국은 이제 좀 최근 들어서 이제 이 부분을 파악하고자 시작했다고 말씀해 주신데 예를 들어 이제 이 단체 이름을 좀 직역을 해보고자 한다면은 이제 기부 통계 국립 센터죠. 이러한 센터들과 그리고 이제 캔디드라고 해가지고 전 이제 파운데이션 센터와 이제 가이드스타가 이제 인수 합병된 합병된 이제 단체인데 이런 단체들이 이제 서서히 이제 이러한 기부금의 효과와 사용처를 이제 측정하고자 이제 시작하는 단계라고 말씀해 주셨는데 근데 시작하는 단계이다 보니 이제 오실리 박사님께서 강조하고 싶었던 부분이 국가 차원에서 이런 기부금의 사용처나 효과를 측정하고자 하는 시도와 노력이 필요하다라고 강조해 주셨습니다. 네, 감사합니다. 마지막 질문이 있는데 시간 때문에 조금 더 시간을 소요해도 이 질문을 드려야 될 것 같아가지고요. 이번 코로나19 관련해서 이번 조사가 주는 중요한 정보라든지 함의가 무엇이 있는지 간략하게 마지막 질문에 대한 답변 부탁드립니다. 네, 코로나19 관련해서 이번 조사가 주는 중요한 정보나 아니면 레슨이 있는지 궁금합니다. So one last final question before we end, Dr. Osley. Within the context of
this coronavirus pandemic that's hitting the entire world, what are some important lessons learned, so to say, of from your experience through this report and this project? Thanks, that's a great question. In some ways, the COVID-19 pandemic emphasizes or helps lift up some of the key messages in the Global Philanthropy Tracker. Number one, the importance of research and accurate and timely information and data. We hear this all the time that policymakers are looking for information. For example, how much is going towards vaccine research? Should we put more funding into this area versus another area? So research has to be a priority. We're also learning the importance of collaboration. The GPT already highlights this. Collaboration means working across sectors, across countries, across a lot of different boundaries. And we're seeing that more urgently than ever before. I think in the GPT, we're also seeing the use, how technology is changing how we give. In the pandemic, with everyone more or less relying on virtual means, such as our Zoom forum today, philanthropy is also accelerating its use of these technological tools. And finally, I think the emphasis on innovation and lifting up equity issues, those are all things that we see in the Global Philanthropy Tracker. So to summarize, it is showing us the importance of philanthropy, its growing role in solving global challenges, but also highlighting where those gaps are. And I think that this is a really important step to tackling these challenges, is starting to measure more accurately and more comprehensively the role of private philanthropy. 네, 이제 결국에는 이 코로나 시국이 이 GPT가 전달하고자 하는 주된 메시지를 좀 더 증폭하고 이제 강조하는 부분이 없지 않아 있는데요. 첫째는 이제 필요시에 항상 딱딱 이제 들어오는 데이터와 정보라는 것입니다. 이 정책이나 아니면 정치인들은 항상 정확하고 이제 신속한 정보를 필요로 하는데 코로나 시국에 이 중요성이 더욱더 대두되었고요. 그리고 두 번째로는 이제 협력의 중요성입니다. 이게 각 부문 간의 협력이든 아니면은 이 필란트로피나 비영리 섹터 안에서의 협력이든 간이요. 그리고 세 번째로는 이 오늘 이 줌으로 통해서 진행되는 행사로 보실 수 있다시피 이제 코로나로 인해서 이제 기술의 중요성이 이제 좀 더 이제 부각이 되었다는 겁니다. 뭐 모금 활동이 되었든 자선 활동이 되었든 이런 여러 선행 활동이 이제 직접 대면에서 진행되는 것이 아니라 컴퓨터나 휴대폰 상으로도 이제 훨씬 더 많이 진행이 되고 있다는 점. 그리고 네 번째로는 이제 근본적으로 이제 문제를 해결할 때 혁신적으로 바라보는 관점의 중요성. 그래서 이제 총 이제 정리해서 말씀드리자면은 이제 이 코로나 시국에 이제 자선 자체가 성장하고 더욱더 커지고 있는 와중에 이제 취약점들도 같이 부각을 시켜주고 있다라는 것입니다. 네, 감사합니다. 오늘 발표해 주셔서 감사드리고요. 오늘 마지막 마무리는 저희 기부문화연구소 소장님께서 이 자리에 같이 계시거든요. 박훈 소장님 모시고 말씀을 좀 듣고 우나오실리 박사님께도 인사를 드리도록 하겠습니다. Dr. Osley, we'll have a final. First of all, Yunju wanted to thank you for your time and for your presentation. And as a final remark of this session that was kindly presented by you, the director of the Center of Philanthropy within the Beautiful Foundation is present today in this event and want to make some final concluding remarks. 네, 지금 잘 들리시나요? 네, 잘 들립니다. 네, 먼저 우나오실리 교수님 발표 감사드립니다. 여러 통계 자료, 특히나 저희 아름다운 재단의 통계 자료도 인용을 해주셔서 다양한 아이디어를 제시해 준 소중한 시간이었습니다. First of all, thank you, Dr. Osley, for your presentation and also for using the statistics that we have collected here at our beautiful foundation. 네, 저는 이제 올해 2021년부터 새로의 기부문화연구소장을 맡게 된 박훈이라고 합니다. 저는 현재 서울시립대 세무전단 원장을 맡아서 아까 질문 나왔던 세법을 가르치고 있습니다.
So starting this year, I have assumed the role of the executive director of the Center on Philanthropy at the Beautiful Foundation, as well as currently serving as a professor at the Seoul City University specializing in tax law. 오늘 저희 기부문화연구소와 인디애나 대학 MOU가 체결된 다음에 이 부분은 전 소장이셨던 박성현 교수님이 계실 때 체결이 됐었는데요. 그 MOU 체결의 결과로서 오늘처럼 소중한 시간을 가진 걸로 이해하고 있습니다. From what I'm aware of, the partnership between the Beautiful Foundation and Indiana University was established prior to my time and during my predecessor's time here at the Beautiful Foundation. 우나 오슬리 교수님께서 발표에서 말씀 주셨듯이 협력을 강조하셨거든요. 그래서 아마 저희가 많은 질문과 답변 그리고 그 과정에서 저희가 이미 협력을 하고 있다라고 이해하고 있습니다. As Dr. Osley has emphasized the role of collaboration, I also view our partnership between our two organizations within this light. 네, 그 뒤에 발표를 하실 저희 연구소 연구원이시다 한 김성주 교수님 그리고 지금 뒤에 패널 발표를 된 강현주 이한혜 선생님 그리고 행사를 지금 진행하면서 여러 수고하고 계시는 기부문화연구소의 장윤주, 이영주 선생님께도 감사 말씀드립니다. I would like to thank some individuals present today, including a member of our research committee, Professor Songju Kim, as well as the two other presenters of today's event, Ms. Hyunju Kang and Ms. Hani Lee, as well as our colleagues at the Center on Philanthropy at the Beautiful Foundation. 현재 줌으로 접속하신 분 한 60여 분 되시는데요. 이분과 나중에 녹화를 통해서 듣게 될 모든 분들이 오늘 주제가 된 국경을 넘는 기부에 각각 기여하신 분이라 생각을 하고 있습니다. 다시 한번 감사드리면서 인사 말씀 가림해서 마치고자 합니다. 감사합니다. So I believe everyone present today is a member who will contribute to promoting this sector even further within the 60 minutes of the event. And I would like to thank you all for coming. 네, 감사합니다. 박훈 소장님, 문화오실리 박사님. 그럼 여기에서 문화오실리 박사님은 인사를 드리도록 하겠습니다. 안녕히 가십시오. Dr. Osley, thank you for your time. And we'll end your session today for now. Thank you very much. Such a pleasure. Have a great evening. 네, 그럼 이어서 두 번째 발표를 진행하도록 하겠습니다. 두 번째 세션을 진행하기 전에 제가 좀 안내 말씀드릴 것이 있는데요. 문화오실리 박사님께서 이제 한국의 파트너로서 아름다운 재단에 굉장히 좋은 데이터를 제공해 주셨다고 말씀을 주셨는데 실은 이 해외 기부 관련해서는 국제개발협력민간협의회 KCOC에서 발간한 자료가 굉장히 많이 인용이 되셨고 이 자료가 없었다면 이 보고서에 한국 리포트를 하기가 굉장히 어려웠을 거라고 생각이 듭니다. 그래서 KCOC께 감사드린다고 한 번 더 말씀드리고 싶습니다. 네, 그러면 2부를 본격적으로 시작하도록 하겠고요. 2부에서는 한국을 중심으로 현황과 GPT 프로젝트 내에서 한국의 위상이 어떠한지에 대해서 토론을 해주시도록 하겠습니다. 그럼 먼저 노스캐롤라이나 주립대 교수이자 아름다운 재단 기부문화연구소 연구위원이신 김성주 교수님을 모시고 발표를 듣도록 하겠습니다. 네, 김성주 교수님. 네, 안녕하세요. 브레이크 없어도 되나요? 네, 저희는 각자 알아서 쉬시는 걸로 지금. 교수님께서 모시셔서. 네, 아니요. 저 보통 이런 행사를 인퍼슨으로 하면 뭐 브레이크 중이나 아니면은 시작하기 전에 이렇게 서로 아는 척도 좀 하고 뭐 언니 왔어요 뭐 이런 인사도 하고 네트워크도 쌓고 이렇게 하면서 조금 리프레시를 하는데 그런 거 없이 바로 이렇게 넘어가서 1교시 끝나고 2교시 바로 하는 것 같아서 이 계시는 분들이 얼마나 이렇게 그 컨센트레이션 할 수 있을지 잘 모르겠는데요. 그리고 그러면 조금 지금이라도 리프레시하는 시간을 좀 가지도록 할까요, 교수님? 뭐 만약 되면 한 5분 정도 하셔도 10분 정도 하셔도 될 것 같은데 어떠신가요, 여기 계신 분들? 이게 화면이 안 보여서 네, 넘기면서 보시면 될 것 같습니다.
예, 이제 화면 표현하신 네, 분이 몇 분 안 되시는 것 같아서. 네, 김 교수 그러면 일단 오늘 2부에서 발표하실 분들 간단한 소개로 시작을 하는 게 어떨까 싶은데요. 김성희 네. 교수님 제가 소개를 드렸고 강현주 교수님하고 이한희 선생님 이렇게 인사를 먼저 해주시면 감사하겠습니다. 네, 안녕하세요. 저 국제개발협력 민간협의회 KCOC 전체 교육센터에서 근무하고 있는 이한이라고 합니다. 반갑습니다. 반갑습니다. 저는 기부투 아시아라는 곳에서 한국 어드바이저로 일하고 있는 강현주입니다. 네, 반갑습니다. 네, 그리고 저희 아름다운 재단에서도 참석하신 분들이 계신데 전현경 전문위원님 안녕하세요. 반갑습니다. 네, 또 마이크를 켜고 인사를 하고 싶으신 분이 계시면 해주시면 좋을 것 같은데요. 혹시 신재현 선생님 앞에 계신가요? 가끔 이렇게 예 잠깐 쉬러 나가시는 경우도 계시기 때문에 신재현 선생님 안녕하세요. 아, 네, 안녕하세요. 네. 네, 아주 그 너무 재밌는 보기 드문 그런 행사를 마련을 해주셔가지고 너무 감사합니다. 아, 감사합니다. 예, 저 신재현 선생님 KCOC에서 근무 중이시고요. 센터장님으로 계시고요. 저희 데이터 컬렉션에 굉장히 또 기여를 많이 해주신 점 감사하게 생각하고 있습니다. 네, 혹시 나눔문화연구소에서 또 신청을 하신 것 같은데 인사를 해주실 분이 계실까요? 박미 박사님 계신가요? 네, 잠깐 자리를 네, 비우신 것 같습니다. 네, 혹시 김성주 교수님 좀 더 이렇게 가볍게 인사를 아니요. 하시거나 하실 아, 네. 네. 네, 그렇게요. 제가 인사 소개나 이런 것도 좀 하면서 시간을 끌죠. 네. 아, 네네. 아, 네. 저는 그 미국 노스캐롤라이나 스테이트 유니버시티 스쿨 오브 소셜 워크에서 그 조교수로 있는 김성주라고 하고요. 아름다운 재단 그 연구위원으로 조인한 지 한 2년째 활동하고 있고요. 인디애나 대학에서 공부한 죄로 그 이런 인디애나 대학을 중심으로 한 글로벌 필란트로피 프로젝트들이 있으면 한국 케이스를 담당하는 파트너로 같이 일을 하고 있습니다. 그래서 아름다운 재단이 한국 내에서 한국 자료들을 모아주는데 코워커를 해주시고요. 그리고 저는 미국에서 중간에 PI하고 SI를 연결해주는 그런 일들을 하고 있습니다. GPT 프로젝트는 뭐 여러 가지 글로벌 프로젝트 중에 처음으로 이렇게 아웃컴이 나온 프로젝트인데요. 굉장히 재미있기도 하고 또 아주 중요하기도 하고 그리고 한국이 가져야 될 위상들에 대해서 좀 더 자세한 그 이야기들을 해주는 페이퍼인 것 같아서 이렇게 그 인디애나 대학에 있는 그 빅마우스 분들을 좀 초대를 해서 구체적인 백그라운드 이야기들을 좀 들어볼 수 있는 자리를 마련하게 되었습니다. 보니까 한 53명 정도가 계신데요. 이렇게 스크린 밖에서나마 이렇게 만날 수 있어서 정말 반갑습니다. 이 코로나가 가져온 나쁜 효과는 아까 전에 말씀드린 것처럼 이렇게 인펄슨으로 만나서 서로 아는 척하고 네트워크 만들고 이런 게 안 되는 것 같고 좋은 측면은 제가 비행기를 타고 한 15시간 거의 하루 비행기를 타고 가지 않아도 한국에 계신 분들하고 이렇게 소통할 수 있는 기회가 있는 것 같아서 좋은 것 같습니다. 그리고 제가 닥터 오네 오슬리가 설명해 준 이 그 GPT 프로젝트의 백그라운드하고 그리고 좀 더 구체적인 데이터 컬렉션에 대한 이야기들과 그리고 그 아웃풋으로 나온 그 여러 가지 차트들의 한국이 어떤 위상을 갖고 있고 그리고 이 그 한국이 가지고 있는 포지션이 어떤 의미인지 이런 부분들에 대해서 그리고 지금 데이터가 닥터 오슬리도 말씀해 주셨지만 데이터가 가지는 리미테이션들이 있는데 한국을 좀 더 자세하게 알릴 수 있는 방법들이 어떤 건지 뭐 이런 글에 대한 이야기들을 잘못하는 영어로보다 이렇게 잘하는 한국어로
이렇게 이야기를 할 수 있어서 하려고 합니다. 그리고 목요일 아침이신데 아침부터 영어를 오래 들으시면 집중력도 떨어질 것 같아서 영어를 조금 하지만 그래도 한국어로 진행해 보도록 하겠습니다. 다들 괜찮으신가요? 네. 이 레코딩이 되고 있어서 이렇게 다 비디오가 꺼져 있는 것 같은데 그래도 내가 얼굴은 자신 있다 하시는 분들은 되도록이면 그 비디오를 켜주시면 이게 제가 오디언스가 어떤 분인지 좀 알고 해야 거기에 분위기에 맞게 또 이렇게 그 답변이나 이런 프레젠테이션 진행을 할 텐데 다들 이름이랑 사진들밖에 안 보이셔가지고 보여주시면은 제가 프레젠테이션 하는데 조금 도움이 될 것 같습니다. 제가 스크린 쉐어를 하면서 끄면서 이렇게 하겠습니다. 그래서 이제 온라인으로 줌으로 클래스들을 해보니까 프레젠테이션을 계속 띄워놓고 하면 볼 수 있는 분이 다섯 명에서 여섯 분이더라고요. 그래서 제가 스크린을 쉐어링 하면서 그리고 또 그 스크린을 또 보면서 프레젠테이션을 하도록 하겠습니다. 우선 저희들이 지금 이야기하고 있는 프로젝트가 글로벌 프렌드리 트래커라는 프로젝트고요. 저는 NC 스테이트에 있습니다. 저는 간단하게 백그라운드를 좀 더 자세하게 이야기하면 PhD를 필랜트릭 스쿨이랑 소셜 스쿨에서 인디애나 대학교 있는 데서 했고요. 아마 처음이자 마지막 한국 사람인 것 같습니다. 그리고 케이스 웨스턴에서 non-profit management랑 그 social administration을 공부를 했고요. 제 주 전공은 philanthropy랑 non-profit sector 연구입니다. 이 연구는 GPT 연구는 아까 전에 그 우나 호슬리 교수님이 말씀해 주신 것처럼 글로벌 philanthropy랑 financial flow, 그러니까 이 재정 흐름에 관련된 조사를 하는데 비즈니스나 for-profit investment나 아니면 그 public assistance, 그러니까 그 정부 간의 지원들을 제외한 그 나머지 경제적인 재정적인 흐름에 대한 연구를 흐름에 대한 조사를 하는 연구입니다. 그 처음 시작이 이 연구의 처음 시작이 허드슨 인스티튜션이라고 그 워싱턴에 있는데요. 미국에서 가장 오래되고 그리고 가장 레퓨테이션이 영향력이 높은 싱크탱크 중에 하나인데요. 이런 사회나 경제 그리고 그 인터내셔널 이슈에 관련된 연구들을 해서 글로벌 인덱스를 제공해주는 아주 중요한 싱크탱크 중에 하나입니다. 이 연구소에서 2006년부터 이 파이낸셜 플로우에 관한 연구들을 해왔었습니다. 아까 전에 말씀드린 것처럼 그 Index of Global Philanthropy and Remittance라는 이름으로 진행을 했는데 2016년, 17년도에, 16년이죠. 16년도부터 이 프로젝트가 인디애나 대학으로 옮겨갔었어요. 뭐 여러 가지 그 백그라운드 이야기들이 있는데 밀렌다 게이츠 파운데이션이 허드슨 인디스트리를 별로 안 좋아했다 뭐 이런 이야기들이 있긴 하더라고요. 그래서 이렇게 2006년부터 매년 실시해오다가 2014년부터 2년에 한 번씩 이렇게 실시하는 이 프로젝트를 인디애나 대학에서 가져오면서 인디애나 대학이 필랜트로피 스쿨이나 필랜트로피 리서치로는 세계에서 아주 리드하는 그 인스티튜션이기 때문에 그 레미턴스 연구에 philanthropic outflow라고 하는 개념을 더 합쳐서 그 GPT라고 하는 프로젝트를 만들게 되었습니다. 그래서 지금 이제 2020년 페이퍼부터 시즌 2라고 이렇게 볼 수 있을 것 같습니다. 그래서 아까 전에 데이터 이야기들을 좀 많이 질문하셨는데요. 제가 조금 더 자세하게 설명을 좀 드리면 GPT 연구는 여기서 말씀드린 것처럼 그 나눔 목적으로 하는 개인과 기부 기관 또는 개인 또는 기관의 기부자가 국제적으로 기여하는 바에 대한 기부의 흐름들을 파악하는데 이거를 파악하기 위해서 GPT에서는 네 가지 영역, 아까 세 가지 영역이랬는데 그걸 조금 더 구체적으로 설명하면 네 가지 영역에 대해서 그 인덱스를 매조해서 총 합친 것들
그 나라의 그 GPT 인덱스다라고 이렇게 그 estimation 하였습니다. 그 네 가지 영역은 민간 투자 부분, private capital investment가 있고요. 그리고 philanthropy overflow가 있고요. 그리고 그 ODA가 있고 그 해외 송금, 그 remittance 이 네 가지를에 대한 지표들을 모을 수 있는 데까지 모아서 그 나라의 그 GPT 인덱스를 만들었는데요. 각각의 영역들이 무엇을 의미하는지가 조금 이 전체 프로젝트를 이해하는 데 도움이 될 것 같더라고요. 그래서 제가 설명을 조금 드리면 해외 기부는 philanthropy overflow 이 부분은 새로이 그 인디애나 대학이 이 프로젝트를 받아 안으면서 새로이 define하고 conceptually define하고 measuring 한 부분인데요. 이 해외 기부라는 거는 정부나 정부 산하 단체 또는 quasi-government organization에서 해외에 도네이션 하는 것을 제외하고 이런 부분을 제외하고 개인이나 기업 또는 재단 또는 배분 단체 등이 해외에 있는 수혜자들, 그러니까 외국 해외 기부죠. 해외에 있는 수혜자들한테 기부하는 금액들을 총 금액들을 조사를 했습니다. 거기에다가 국내의 기부인데 국내 기부 중 해외 원조를 목적으로 하는 단체에 대한 기부 금액들을 조사를 해서 이 두 가지 총액을 합쳐서 philanthropy outflow를 측정을 했어요. 그리고 여기 또 그 다음이 ODA인데요. ODA. ODA는 뭐 많은 분들이 다 아시는 것처럼 그 OECD의 각국의 OECD에 등록돼 있는 국가가 OECD의 그 공적 개발 원조로 지원을 한다라고 officially 보고한 그 보고서를에 나와 있는 금액을 그 ODA 총액으로 측정을 하였습니다. 그리고 또 하나는 송금인데요. 그러니까 remittance. 이 부분은 한국 분들은 잘 이렇게 와닿지 않는 부분들인데 외국의 다른 나라에 있는 사람이 자기의 그러니까 인컴이나 자기가 소득의 일부를 본국에 있는 가족들, 친구들, 친척들을 대상으로 지원을 하는 금액들을 이제 해외 송금을 했는데요. 주로 현물이나 현금을 통해서 하고 지원을 하고 있고 이 그 해외 송금은 온라인을 통해서 전달이 되고 있습니다. 이게 왜 그러니까 선행 뭐 제로너스리에 들어가느냐 하면 우리나라는 좀 잘 이해가 안 되는 부분이지만 많은 그러니까 뭐 그 우리가 6.25 이후의 때를 좀 생각을 해보면 많은 외국에 있는 우리 가족들이 외국에서 일을 하고 그 돈을 한국에다가 송금을 해서 가족뿐만 아니라 그 커뮤니티 아니면 패밀리 아니면 상부상조죠. 그 virtual aid를 위해서 사용돼서 소셜 서비스나 웰페어 서비스를 제공하고 있었는데 이런 부분들이 굉장히 third country에서 중요하기 때문에 이 remittance 측정이 이 GPT를 측정하는데 중요한 부분입니다. 그 월드뱅크 조사에 하면 이 60개국 정도의 저개발 국가, 그러니까 low income country의 5% 정도가의 GPT가 이 해외 송금을 통해서 들어오고 그거를 통해서 소셜 서비스나 패밀리 서포트, 프렌드 서포트 이런 것들을 하고 있다고 합니다. 그래서 이런 글로벌 프로젝트, 글로벌 컴플리케이션을 컴피티션을 할 때는 이런 해외 송금 부분들이 중요한 부분을 차지합니다. 나중에 그래프를 제가 보여줄 텐데 해외 송금을 많이 할 수밖에 없는 환경에 있는 나라들이 있어요. 미국 같은 경우죠. 해외 근로자들이 많고요. 그런 해외 근로자들이 본국에 있는 가족들, 친구들을 위해서 송금을 하는 경우들이 많죠. 우리나라도 동남아시아 근로자들이나 아니면 중국에 있는 근로자들이 송금을 하는 데 있어서 이 부분들이 이런 그 remittance를 측정하는데 중요한 자료들을 중요한 부분을 차지하고 있습니다. 대부분 월드뱅크나 IMF의 자료들을 통해서 이 그 remittance 사이즈를 측정하고 있었습니다.
그리고 또 하나가 잘 이게 정확하게 이해가 잘 안 되실 부분들이 하나라고 생각되는 게 이 private capital investment인데요. 민간 투자 부분인데요. 이 민간 투자 부분을 조금 더 이해하기 쉽게 설명을 좀 드리면 비즈니스나 또는 개인이 투자 목적으로 다른 나라에 투자를 하거나 investment를 하는 거를 제외하고 비영리 단체가 해외에 비영리 단체 활동을 하려면 토지를 사야 된다든가 아니면은 건물을 사야 된다든가 이런 경우들이 있잖아요. 그런 경우들을 포함을 private capital investment에 포함을 하고 있고요. 그리고 또 개인도 이런 비즈니스 목적이나 investment의 목적이 아니라 이런 public 목적으로 그 외국 그 다른 나라의 그 토지나 기업, 자산이나 건물 등을 사는 데 투자하는 금액 이런 금액들을 이런 금액들을 이제 private capital investment으로 보고 이 민간 투자의 부분들을 측정을 하였습니다. 그 닥터 오슬리가 말한 것처럼 IMF나 월드뱅크나 OECD 자료들을 보고 이 부분들을 측정을 했는데요. 해외 송금과 그 private capital investment는 측정이 굉장히 어렵습니다. 그리고 나라마다 굉장히 다릅니다. 그래서 그 측정된 자료가 정확하다라고 할 수 없어서 그 accuracy는 좀 떨어진다라는 부분들을 확실하게 그 페이퍼에서도 그 명시를 하고 있는데요. 이런 부분들이 정확하지가 않아서 그래서 이 그 GPT 프로젝터에서 그 philanthropy outflow에 관련된 자료를 조사를 좀 더 정확하게 하기 위해서 각 나라의 그 카운터 파트너 오가니제이션들을 찾고 그 파트너 오가니제이션들과 데이터 컬렉션을 하는데 주력을 하였습니다. 데이터 컬렉션에 대해서는 조금 자세하게 설명이 된 것 같은데 어떠세요? 괜찮아요. 네. 그러면 이런 데이터 컬렉션들을 바탕으로 전체적으로 아까 전에 보여드렸던 것처럼 해외 송금은 한국 돈으로 525조 정도가 거쳐진 것 제공이 되었다고 조사가 되었고요. ODA는 1191조 정도 그리고 private capital investment는 121조 그리고 개인 기부금은 74조 private outflow는 74조 정도가 되었다고 조사가 되었습니다. 이 부분에서 이제 한국 부분 한국이 얼마큼 차지를 하고 있고 한국의 데이터가 얼마큼 콜렉션되어 있는가에 대해서 이제 좀 자세하게 보려고 하는데요. 첫 번째 보는 그래프는 이 전체 그 이 GPT 전체 총 금액을 랭킹으로 분석한 부분인데 한국이 13번째로 많은 전체적으로 많은 해외 원조를 하고 있었습니다. 아시아에서는 두 번째 높았습니다. 일본이 많고요. 이 데이터가 조금 더 그 이전에 요구되었던 데이터보다는 한국을 조금 더 자세하고 정확하게 대표하는 데이터인데요. 그 예로 2014년 마지막 그 허드슨 인스티튜션에서 했던 보고서에 보면 한국이 늘 항상 16위 이하 정도였습니다. 물론 그 2014년 이전의 데이터들은 ODA 데이터만 가지고 그 외국의 그 각국의 해외 원조에 대해서 그 랭킹을 매겼기 때문에 그 이 부분들이 정확할지가 않은데 근데 어쨌든 그 허드슨 인스티튜션에서 발간하는 해외 원조에 관련된 자료들을 보고 그 각 나라의 해외 원조에 관한 제로너스리 레벨을 이해할 땐 한국은 항상 이렇게 좀 작은 부위를 차지하고 있었습니다. 그래서 이번에 아름다운 재단과 그 KCC하고 국제청 자료들 이런 것들이 좀 더 가미가 되면서 한국의 해외 원조에 대한 픽처를 좀 더 정확하게 보고할 수 있었습니다. 그래서 뭐 그런 것 때문인지 아니면 실제로 각 소스의 기부가 늘어났기 때문인지 모르겠지만 한국이 전체 등수에서 이게 좀 상향되었던 것을 볼 수 있었습니다.
그 방금 말씀드린 것처럼 그 국제 원조에 관련된 데이터들을 네 가지 소스를 가지고 비교를 하는 건데요. 그네 가지 소스 중에 OED 데이터, ODA 데이터하고 송금 이 부분은 사실 필랜트로피라고 하거나 아니면은 제로너스리라고 하는 그 선행 또는 자선 자위 자비 자자자자자 자선 이런 부분들이라고 정확하게 명시하기가 조금 나라마다 좀 다를 수도 있고 그리고 뭐 나라마다 그 정부의 팔러스에 따라서 ODA 그 기부 이런 부분들이 다르게 하이라이트 될수 있어서 그러면 이런 제로너스리나 필랜트로피 부분들만 가지고 비교를 해볼 때 어떨 수 있을까 싶어서 그 부분만 따로 비교를 해봤습니다. 그래서 ODA는 정부에서 제공하는 또는 정부 quasi government organization들이 다른 나라에 제공하는 기부금이고 그리고 그 philanthropy outflow 이두 가지를 합쳐서 두 가지만 가지고 조사를 해봤더니 한국은 전체 17개 나라 중에 랭킹이 7위로 마크를 하고 있고요. 그리고 그 에이시아에서는 두 번째로 많은 나라로 이렇게 되고 있습니다. 조금 전에 잠시 말씀드린 것처럼 ODA 부분은 정부에서 하는 거기 때문에 정부의 성격이나 정부의 policy 또 philosophy에 따라서 기금이 늘어났다 줄어졌다 하는 부분들이 있고 그리고 정부에서 OECD에 그 공식적으로 보고하는 금액들이 뭐 얼마큼 정확한지는 모르겠지만 그 부분의 차이 때문에 underestimate 되거나 overestimation 되는 부분들이 있어서 기부금만 따로 떼어서 조사를 했던 분석을 해보니까 한국의 그 philanthropic outflow는 특히나 이제 higher income country에서만 비교를 해보더라도 다른 나라보다 월등히 많이 기부금을 해외 원조를 하고 있다라고 조사가 되고 있습니다. United States 미국이 제일 많죠. 역시나 제일 많고요. 그리고 그 밑에 따라오는 나라들을 보면 소위 G5, 뭐 G10이라고 하는 나라들 중에서도 그탑 티어에 있는 나라들이 있고요. 한국이 덴마크나 일본, 뭐 오스트레일리아, 이탈리아, 프랑스, 스웨덴, 아이슬란드, 스페인 이런 나라들보다 훨씬 그 필랜트로픽 아웃플로우, 그러니까 민간에서 정부가 해외 원조를 하는 부분을 제외한 개인이나 일반 단체나 아니면 뭐 재단이나 아니면 뭐 배분단체에서 해외에 기부를 하는 그 금액이 전 세계 랭킹 7위를 달리고 있었습니다. 네, 그래서 우리가 그런 이야기를 많이 듣고 또 하고 있습니다. 6.25 이후에 그 DA 국제 원조 리시피언트 나라였던가 수혜 국가 어떤 나라에서 이제는 기부를 하는 나라로 되었다라고 이야기들을 굉장히 많이 하고 있는데요. 그 기부를 하게 되었다뿐만 아니라 이제는 그 국제 기부를 선도하고 있는 나라라고 이 그래프에서 알 수가 있습니다. 그래서 제가 뭐 아주 한국에 있는 뉴스들을 매일 실시간으로 팔로잉하고 있지 않지만 지금 한국은 유례 없이 뭐 5천 년, 뭐 몇천 년 역사의 유례 없이 한국이란 나라가 다른 나라에서 인터내셔널 커뮤니티에서 아주 그 네임 밸류가 올라가고 있고 그리고 한국이란 나라의 가치가 좀더어그 중요하게 되고 있는데 뭐그 어떤 사람들은 이런 부분들이 내셔널리즘이다, 뭐 패트리어티즘이다, 뭐 이렇게 이야기들을 하고 어떤 사람들은 한국 그 소위 좀그 속된 말로 국뽕에 너무 빠져 있다 뭐 이런 이야기들을 하고 있는데 그런 부분에서 한국이 프라우드를 가질 수 있는 것들이 여러 가지 자료들이 있는데 이게 지금 이 GPT 자료가 하나의 그런 그 퀀티테이티브 데이터로서 우리가 한국이 얼만큼 그 해외 원조 부분에서도 선도를 하고 있는지를 보여주고 있는 것 같습니다. 한국의 기부가 그 GNI에서 몇 퍼센트를 차지하고 있는지를 보면 0.05%를 차지하고 있는데 이탑 14에 그리고
여전히 이스트 아시아에서 그 제일 많이 그 해외 원조를 하고 있는 것으로 조사가 되어 있습니다. 그 아시아 국가에서 더 많이 하고 있는 나라는 아랍에미리트밖에 없어요. 그래서 아시아 국가들 중에서도 한국이 해외 원조, 그 다른 나라에 대한 그 필란트로피 니드에 대해서 원조를 아주 선도적으로 하고 있다. 그래서 proud ourselves 해도 괜찮다라고 생각하는 뭐 아주 경험적인 그 작은 데이터가 아니라 이런 그 quantitative 데이터로서도 우리가 알 수 있을 것 같습니다. 그런데 아까 이제 데이터 컬렉션에서도 말씀드린 것처럼 이 한국의 philanthropic outflow의 데이터는 지금 여기 계신 KFCOC에서 annual report로 보고를 하고 있는 조사 그 2017년 한국국제개발협회 COS 편람하고 국세청 공시 자료를 통해서 조사를 했었어요. 그 KSU, 그 COC 2017년 편람 자료에는 그 144개의 멤버 오가니제이션들이 해외에 송금된 금액들을 조사를 해서 보고를 하고 계셨는데요. 우선 이 자료가 없었으면 우리가 이 GPT 프로젝트에 참가를 할 수 없었습니다. 그래서 다시 한번 감사하다는 말씀을 좀 드리고요. 그리고 국세청 공시 자료에서는 해외 목적 사업 지출 금액이라고 이런 부분들이 보고가 되고 있는데 그 해외 목적 사업 지출 금액에 1원 이상 지출된 단체들의 리스트를 뽑았습니다. 그래서 아름다운 재단의 그 장윤수 간사님과 다른 그 스태프분들이 그 공시 자료들을 다 뒤져서 해외 원조 지출 금액이 있는 자료들을 그 단체들을 리스트업을 했고요. 그래서 총 450개를 리스트를 했는데요. 그 중에 KCOC 단체들하고 중복되는 45개를 제외하고 354개의 단체들의 해외 원조 지출, 해외 목적 사업 지출 금액을 그 산정을 했습니다. 근데 그 국제성 자료가 국세청 자료가 굉장히 토탈 금액만 나와 있고 자세한 금액들을 알 수가 없어서 이 부분이 아주 좀 아쉬운 부분인데 이 정부 쪽에 이 뭐 힘이 있으신 분들은 좀 이렇게 푸시를 하셔야 돼요. 좀 구체적인 자료들을 좀 달라고 해야 됩니다. 왜냐하면 전체 금액들이 있는데 이 전체 금액의 소스가 어디인지를 알 수가 없어요. 그래서 그 ODA에 리포트된 금액이 이런 단체를 통해서 나간 금액인지 이렇게 포함되어 있는지 아닌지 이런 부분들을 구별할 수가 없어서 저희가 그 KCOC 데이터들을 바탕으로 전체 해외 목적 사업 지출 금액 중에 그 KCOC 데이터에서 보면 13% 정도가 정부 지원이라고 조사가 되어 있더라고요. 그래서 그 13%에 해당하는 금액을 제외를 하고 총 금액을 estimation 했습니다. 그래서 나온 게 1조 4,100억 원 정도가 되었습니다. 데이터의 validity를 물어보시면 굉장히 낮습니다. 데이터의 reliability를 물어보시면 굉장히 낮습니다. 그리고 데이터가 한국의 전체 philanthropic overflow를 대변하느냐라고 물어보시면 아닙니다. 굉장히 partial한 부분적인 데이터입니다. 근데 저희들이 현재 구할 수 있는 해외 원조에 관련된 구할 수 있는 데이터들은 전부 다 모아서 한 거기 때문에 이게 최선이다라고 말씀을 드릴 수 있습니다. 근데 다시 말씀드리지만 이 데이터가 한국에 그러면 해외 원조를 하는 전체 데이터가 아닌 저는 underestimate 됐다고 생각합니다. 그러면 만약에 우리가 저희가 컬렉션한 데이터에서 빠져있는 대부분이 종교단체들, 큰 종교단체들이 하는 해외 원조 이런 부분도 빠져있습니다. 그런데 우리가 알다시피 종교단체들이 해외 원조, 해외 선교, 뭐 해외 봉사 굉장히 많이 하잖아요. 그런 부분들은 아예 빠져있거든요. 이제 그런 부분들까지 데이터가 만약에 보충이 되면 지금 GPT 프로젝트가 그 매년 2년에 한 번씩 인디애나 대학에서 크로니컬하게 하기 때문에
그런 데이터들이 좀 더 보충이 되면 우리나라의 해외 기부 지수들을 좀 더 정확하게 보고를 할 수 있고, 그리고 이런 그 국제 비교에서 정확한 랭킹들을 이스티메이션 할 수 있을 것 같습니다. 그리고 해외 원조다, 뭐 해외 기부다, 필랜드로피다, 아니면은 제너러스다라고 하는 것들을 할 때 두 가지를 항상 측정을 합니다. 예, 그 도네이션을 얼마나 했나, 그리고 또 다른 비클이 자원봉사인데요. 자원봉사 데이터들은 많이 없습니다. 많은 나라가 자원봉사 데이터가 없는데 그 KCOC 리포트에 보면 어떤 나라에 몇 명이 갔다 정도의 정보만 있습니다. 근데 이 자원봉사에 대한 가치를 측정하기 위해서는 시간으로 바꿔야 되고, 그 시간을 캐시 밸류로 바꿔서 자원봉사의 밸류가 얼마다 이렇게 해서 비교를 하는데요. 일반적으로. 근데 그런 시간과 시간과 그 시간에 대한 밸류를 그 측정할 수 있는 데이터가 없습니다. 한국에 없더라고요. 자원봉사 그 단체들에서 발표하는 것들을 다 뒤져봐도 이런 해외 원조에 관련 해외 자원봉사에 관련된 자료들이 없고요. 그리고 저도 대학생 자원봉사 대학 교육 협의회에서 하는 대학생 자원봉사 1기 출신인데요. 또 97년도에 러시아에 가서 자원봉사를 했었는데, 이 자원봉사 한국 사람들이 굉장히 많이 합니다. 해외 자원봉사도 많이 가고 민간 단체 또 뭐 그 대학 단체 아니면 non-profit organization 많이 보내는데, 그런 부분에 대한 데이터가 없어서 한국이 해외 자원봉사에 굉장히 underestimated 있다라고 하는 것들을 이번 조사에서도 알 수 있었습니다. 그래서 이런 부분들에 대해서도 좀 보충될 수 있는 자료들이 있으면 훨씬 좋을 것 같습니다. 그래서 이 연구를 하면서 저희가 가졌던 함의는, 지금 제가 스크린을 쉐어하고 있나요? 네. 그래서 선진국이다 아니면 그 디벨롭드 컨트리다라를 평가를 할 때 경제적이거나 아니면 뭐 산업구조나 이런 것들을 가지고 평가를 하는 것도 있지만, 그 나라의 컬처가 얼만큼 성숙되었나, 그 마을의 컬처가 얼만큼 그 휴머니티 하냐, 뭐 이런 부분들도 있는데요. 그 이런 해외 기부에 대한 규모와 범위, 그 규모 범위를 대한 측정은 그 국가의 그런 선진국에 대한 지수를 측정하는 것뿐만 아니라 이런 다른 문화, 인종, 종교들 간의 그 인도적인 부분에 대해서 얼마큼 이해를 하고 있는가를 반영하는 지표이기 때문에 그 선진국이다 또는 우리가 그 디벨롭드 된 컨트리다에 대한 판단을 할 때 이런 부분들에 대한 반영 지표들도 같이 반영이 되어야 인터내셔널 커뮤니티에서도 그 우리가 주장하는 한국이 그래도 좋은 나라다라고 하는 것들을 인정할 수 있는데요. 그런 측면에서 봤을 때 이번 그 GPT 연구의 한국 지표가 그 전의 연구들보다는 좀 더 정확하게 그 represent 될 수 있었던 것 같습니다. 그리고 한국이 성공적인 수혜국에서 공여국이 된 것뿐만 아니라 선도적인 역할을 하고 있다라고 하는 것을 지표로서 보여주고 있는 연구라고 생각됩니다. 그래서 이런 부분들을 가지고 그 패트리즘으로 너무 국뽕에 이렇게 빠져 있지 않냐라고 하는데, 그게 아니라 이런 그 객관적인 팩트가 있다라고 하면서 설명을 해도 될 것 같습니다. 한국의 해외 기부가 기존의 연구들에서 굉장히 저평가되어 있고, 그리고 인터내셔널 커뮤니티에서도 저평가되어 있습니다. 그런데 그게 한국이 해외 기부에 대해서 안 하거나 참여가 낮는 게 아니라 정보가 부족하기 때문입니다. 우리가 지금 KCOC 데이터와 국세청 데이터만 갖고 해도 한국이 해외 기부하는 전체 규모가 올라서 랭킹도 올라가고 좀 더 정확하게 그 레프레젠트 하고 있는 것처럼 좀 더 정확한 국가 데이터와 민간 데이터가 있다면 그 한국이 해외 기부에서 얼마큼 하고 있는지에 대한 그 지표를 정확하게 나눌 수 있을 것 같습니다. 자원봉사도 마찬가지고요. 그래서 이런 부분들에 대해서 서로
그 한국 자체 내에서 정확한 데이터들이 있으면 이런 국제 비교가 있을 때 한국 그 전까지만 해도 아름다운 재단과 이런 그 한국의 그 카운터 파트너를 찾기 전에는 그 전까지만 해도 이런 국제 연구를 할 때 한국 자료들을 찾고 카운터 파트너로 해서 자료를 찾고 싶으나 자료를 찾아볼 수 있는 그 파트너가 없었어요. 근데 지금 그 한국이 글로벌 커뮤니티에서도 굉장히 중요한 자리를 매김을 하는 것처럼 이런 데이터들도 좀 정확하게 반영할 수 있는 카운터 파트너가 있고 그 자료들이 제대로 반영이 되면 뭐 코로나 바이러스 때문에 한국의 위상이 높아졌지만 이 코로나 바이러스뿐만 아니라 이게 아주 우연한 기회에 한국이 이렇게 됐다라는 것들이 아니라 이런 그 기부나 이런 부분에서도 한국이 벌써부터 선도적인 역할을 해왔다라는 것들을 이야기할 수 있을 것 같습니다. 네, 저는 여기까지 준비한 걸 발표하고요. 토론 준비하신 거 듣고 좀 자유롭게 질문과 대답을 하는 것으로 하겠습니다. 네, 김동수 교수님 감사합니다. 저희 국제 비교 연구에서 한국에 좀 제외돼 있거나 저평가된 거에 대해서 굉장히 아쉬운 마음을 가지시고 적극적으로 연결하고 반영하려고 굉장히 애를 쓰고 계신 점 되게 항상 감사드리고 있습니다. 네, 그러면 다음 순서로 예정된 대로 KCOC 이한희 과장님 모시고 토론을 듣도록 하겠습니다. 그래서 그 KCOC에서 제공하는 CSO 플랫 데이터 내용도 아마 궁금하실 것 같고 그래서 그 데이터 내용과 이번 GPT 프로젝트에 좀 재현하신 부분들 포함해서 말씀 나누도록 하겠습니다. 네, 일단 자료 공유를 해드릴게요. 네, 저는 계속 언급됐었던 KCOC라는 단체에서 근무를 하고 있어요. 근데 저희가 이제 이전에 그 아름다운 재단 이 보고서 작성할 때 이제 같이 데이터 때문에 많이 얘기를 나눴었는데 실제로 이 결과물을 보니까 굉장한 작업이었겠다라는 생각이 드는 거예요. 왜냐면 저희는 그 한국에 있는 NGO지만 그 시민단체 중에서 개발협력 사업을 하거나 인도지원을 하는 사업, 인도지원 사업을 하는 NGO 단체들의 연합체이기 때문에 그 지금 보고서에서 다루고 있는 ODA뿐만이 아니라 그 사적 영역에서도 굉장히 작은 부분들만 저희가 조사를 하고 이제 현황을 보고 있다라고 이해를 하시면 되는데 이 보고서는 굉장히 포괄적으로 다루고 있어가지고 매우 의미가 있다라는 생각을 또 했었고요. 저희가 사실 이 보고서에도 그렇지만 계속 얘기했던 이 펄람이라는 것은 그 통계 자료집이에요. 그래서 앞서 말씀드린 대로 그 개발협력 사업을 하거나 인도지원 사업을 해외에 하고 있는 단체들을 대상으로 저희가 이제 조사를 하는 거거든요. 자료를 한번 보면서 말씀을 드릴게요. 이 펄람 자료집은 사실 이거를 시작하게 된 거는 단체들의 그 정보 공개에 대한 투명성이 확보가 되어야 단체들이 활동을 함에 있어서 대외 신뢰도라든지 아니면 그런 정책적인 부분에 또 기여를 할 수 있겠다라는 그런 목적으로 사실 통계 자료집을 만들고 단체들이 자발적으로 이 설문조사에 응답을 하고 있어요. 그래서 이 저희가 모은 이 통계의 그 통계 결과로 저희가 이제 활용을 하는 것은 정부나 학계의 정책이나 연구 자료로 이제 증거 기반 자료로 많이 쓰이고 있고 단체들도 해외 사업을 하는데 증거 이거를 근거로 많이 활용을 해서 사업을 진행을 하고 있다고 생각을 하시면 되고요. 조사 방법은 시민 개발협력 시민사회 대상 설문조사인데 이제 그들이 제출하는 응답지랑 같이 내부 결산 자료를 제출을 같이 하세요. 그 저희가 응답지와 이 두 개를 꼼꼼하게 다 확인을 하고 수정 작업까지 다 거쳐가지고 이 데이터를 취합하고 코딩을 하거든요. 그래서 이 개발협력 시민사회의 해외 활동에 대한 데이터로는 사실 정확도나 신뢰도가 굉장히 높다라고 평가를 받고 있어요. 그 최근에 이제 저희가 격년에 한 번씩 이 발간을 하고요. 최근 것이 이제 2019년 현황인데 현재 자료집이 인쇄 중에 있거든요.
원하시면 저희한테 메일 보내주시면 저희가 배포는 우편으로 해드리고 있어요. 그래서 말씀해 주시고요. 2019년도 현황, 최근 저희가 집계된 거를 우선적으로 제가 공유를 해드릴게요. 2019년도에 저희가 조사를 했던 단체들은 총 295개 단체였어요. 이 중에서 140개 단체가 응답을 했었고요. 이 한국 NGO 단체들의 대다수가 한국에서 설립되고 운영되는 그런 단체들이었고요. 해외에 본부를 두고 있거나 아니면 국제와 연맹을 통해 가지고 설립돼서 활동하는 단체들이 19개 정도. 우리가 이것을 이제 국제 NGO 파트너 단체라고 이야기를 하고 있고요. 기타는 이제 UN 산하기구 유니세프라고 보시면 됩니다. 편람에 되게 많은 데이터가 있는데 제가 이 GPT 보고서에서 좀 관심을 가지고 있는 부분들만 가지고 왔어요. 그래서 그 부분이라는 걸 말씀드리고 싶고요. 그 총 사업 현황을 봤을 때는 지금 133개 단체예요. 응답은 140개 단체가 하셨는데 실제로 해외 사업을 2019년에는 추진하지 않으셔서 그 단체 7개를 제외한 나머지 단체들의 사업 현황이라고 보시면 되고요. 그래서 133개 단체가 103개 국가에서 2천여 개 사업을 진행했는데 총 사업비는 한 6천만 원이 정도 되는 그런 규모로 사업을 진행을 했다고 보시면 됩니다. 그 봉사단의 경우에는 저희가 그 3,500명 정도가 53개국에서 활동을 했는데 이것은 이제 NGO 단체들을 통한 봉사단 규모예요. 근데 이 NGO 봉사단 외에는 그 한국국제협력단이라는 그 ODA 수행 정부 기관이 있거든요. 거기에서 또 직접 파견하는 봉사단이 있어요. 그 규모가 한 2,300명 정도거든요. 그래서 이거를 아까 말씀 그 김선지 박사님께서 말씀하신 그 종교단체에서 파견하는 그 봉사단의 규모도 있지만 이 정부에서 직접 파견하는 장단기 봉사단의 규모도 상당하다는 것을 말씀을 드리고 싶었습니다. 그리고 저희가 이제 지난 10년간 이 편람을 경년으로 해오다 보니까 이제 자료가 많이 축적이 돼서 특히 2011년도부터는 이 데이터를 분석하는 툴이 거의 동일하게 작용을 했어요. 그래서 비교를 할 수 있게 저희가 그 데이터 툴, 그 분석 툴이나 코딩 방식을 일치를 시켰었거든요. 그래서 10년간의 데이터를 이제 경향으로 뽑을 수 있게 되었는데요. 종교적 배경을 보시면 그 한국이 그 한국 전쟁 당시에 한국을 도와주러 온 그 외국 민간 단체들 역사랑 같이 가고 있다라고 이제 저희는 역사적으로 보고 있는데 당시에는 종교적 신념에 기반한 단체들이 정말 대다수였다라고 연구 보고서에도 나와 있고 저희 기록에도 과거에는 종교적인 기반의 단체들이 굉장히 많았다라고 되어 있어요. 근데 이 확장이 아까 말씀해 주셨던 대로 한국이 수원국에서 공영국으로 전환이 되면서 시민사회도 그와 함께 도움을 주는 역할로 이렇게 전환이 되면서 성장을 했었던 것 같아요. 그 10년간 종교적 데이터들 보면은 관련 종교 없음에 대한 응답이 점점 늘고 있었고요. 그리고 이 종교적 배경에서 어쨌든가 그래도 좀 기여도를 높게 차지하고 있는 것은 우리가 많이 알다시피 개신교 쪽에서 많이 차지하고 있었고 다른 종교는 거의 같은 종교들이었어요. 원불교, 천주교 이런 것들은 같은 곳이었었고요. 사실 그 이런 종교뿐만 아니라 시민사회들이 활동하는 분야나 사업을 어떻게 하는가도 통계상으로 변화가 있어서 자료집에는 들어있기 때문에 나중에 참고를 해서 보시면 저희 활동을 이해하는 데 더 도움이 되실 것 같습니다. 그 지난 10년간의 그 해외 사업을 추진하는 단체들의 수입을 보시면 수입은 뭐 전반적으로 다 증가를 하고 있었어요. 개인이랑 뭐 단체 기부자 후원도 다 증가를 하고 있고 정부 재원이나 기업 재원들도 전반적으로 증가를 하고 있었고 지출에서는 사실 해외 사업 부분이 제가 말씀드리고 싶은 거는 저희 멤버 단체들도 그렇고 이 편람 조사에 응하는 단체들도 그렇고 국제개발협력 사업을 100% 이걸 해야지라고 해서 목적을 가지고 설립을 해서 활동하는 단체도 있어요. 있는데 대다수의 단체가 국내 이제 사회복지를 위한 그리고 종교법인
이렇게 국내 사업을 하는 단체들이 훨씬 많기 때문에 이 국내 사업 비중이 굉장히 높았었거든요. 그러다가 이제 최근에 해외 사업 쪽으로 약간 더 높아지기는 했는데 사실 이 해외 사업 부분에는 지출 현황에 ODA가 포함되어 있어요. 그래서 ODA를 제외하면은 뭐 국내 사업이랑 그렇게 크게 차이가 없을 것 같다. 국내 사회를 아직 이렇게 넘는 수준으로 보이지는 않는다라는 생각이 들었습니다. 저희가 이렇게 이제 수입 지출 공유를 해드렸고 이제 제가 앞에 보고서도 이제 조금 보고 그 발표하시는 것도 들으면서 이제 많은 생각을 했는데요. 제가 그 보고서랑 연관 지어서 저희 이제 개발협력 CSO 입장에서 봤던 시사점들을 세 가지를 생각을 해봤는데요. 첫 번째는 이제 김성규 교수님 말씀해 주신 거랑 일치하게 이제 규모 확대 부분을 이제 동시에 봤었고요. 두 번째는 이제 이렇게 규모가 점점 확대가 되고 있지만 이 기부금이 어떻게 쓰였는지에 대한 어떻게 쓰이는지에 대한 또 질적 재고가 동시에 되지 않으면 이 기부 자체의 의미가 그렇게 크지 않다라는 생각이 들었습니다. 그래서 그 질적 재고를 위한 측면으로 저는 이 세 가지를 생각을 했는데요. 우선 그 해외 기부에 대한 목적이 아까 박사님 잠깐 말씀하셨는데 그 프라이빗 인베스트먼트에서도 해외 그 개인의 목적에 의한 건 제외가 되었다라고 이야기하셨는데 저도 마찬가지로 그 목적이 사적 이익이 돼서는 안 된다고 생각을 하고 근본적으로 인도주의 정신이나 그 철학을 바탕으로 되는 기부가 되어야 된다. 그게 해외 기부다라는 생각을 했고요. 그런 정신과 철학을 바탕으로 활동하는 기관이나 단체들이 이제 기부 정보를 투명하게 공개를 해야지 이 단체들이 이제 이 통계를 통해서 그들의 신뢰도를 향상하고 기부자들이 거기에 대한 단체 신뢰도를 또 동시에 향상을 해서 이 모금 문화가 더 활성화될 수 있겠다라는 생각을 또 했고요. 그 잠깐 앞에서 언급했지만 과거에 이제 사업 지원 방식이 그 단순 물자를 지원해주는 방식이었어요. 물론 이것도 상황에 따라서는 매우 중요하거든요. 긴급구호 같은 사업에서는. 근데 점차 이제 현지 주민들의 역량을 좀 강화하고 그리고 이제 권한을 향상시키는 그런 사업들을 많이 하면서 주민들이 주인의식을 가지고 사업에 직접 참여하고 사업이 종료가 된 다음에 기관이나 단체가 현지에서 철수를 한다고 해도 스스로 자생할 수 있는 방식으로 많이 변화가 되고 있어요. 그래서 단순한 지원이 아닌 기부금이 좀 효율적이고 효과적으로 쓰여야 된다. 이렇게 생각이 들었고요. 해외 기부, 뭐 국내 기부도 마찬가지지만 개인이든 단체의 그런 지지도가 굉장히 중요한데 이들의 의지가 매우 중요하거든요. 그래서 아까 보고서나 뭐 이런 근데 말씀하실 때도 국제적인 한국의 기여도가 높은 편이라고 말씀하셨는데 저도 이제 데이터 상으로 봤을 때는 그렇게 인지를 하고 있지만 저희 이제 실무자로 봤을 때는 이제 국제개발협력 분야에서의 기여 현황은 좀 더 성장해야 된다, 더 발전되어야 된다라는 생각을 가지고 있어요. 그래서 뭐 ODA도 뭐 OECD 다 중위권 정도 되는 상황이고 코로나가 이제 또 되면서 더 어려워질 거라는 생각이 들고 사실 이렇게 국가 간의 이런 공적개발 원조가 어려워지면 이거에 대한 타격은 개인과 또 단체, 시민 여기에 더 큰 영향이 이제 사이드 이펙트가 있잖아요. 그래서 이 부분에 대해서 이제 단체랑 기관이 활동하는데 중요하고 필요한 이 지지자들의 이 관심이나 인식을 약간 해외 기부를 할 수 있도록 이렇게 전환을 하기 위해서는 이제 글로벌한 이제 시민 의식이 있어야 되거든요. 아직까지도 한국에서는 우리나라도 중요한데 우리도 힘든데 이런 입장의 인식을 많이 가지고 있는 부분들이 있어서 그리고 아까 그 오실리 박사님이 얘기했듯이 모금 환경 변화에 따른 또 저희 어려움들 이런 것들이 있기 때문에 이런 것들이 좀 제도화되고 잘 만들어지면 안정적으로 더 성장할 수 있지 않을까라는 생각을 했습니다. 감사합니다. 네, 이현희 과장님 감사합니다. CSO 플랜에 대한 자세한 설명하고 그리고 이제 재연도 말씀 주셨는데요. 이후에 김성주 교수님께 또 의견 듣는 시간 가지도록 하고요. 다음 이어서 기부투아시아의 강현주 어드바이저님 모시고 말씀 들어보도록 하겠습니다. 주로 이제 데이터 활용하고 현장에서 지금 계획하고 계신 부분이 있어가지고 현장 중심으로 말씀을 들어보도록 하겠습니다.
반갑습니다. 오늘 많은 얘기 많이 들으면서 저도 많이 공부를 하게 됐는데요. 사실 저도 기프트아시아 근무를 하면서 해외 기부에 대한 생각들을 좀 더 깊숙하게 돼서 데이터 사용자로서의 제 개인적인 얘기와 저희 업무 기프트아시아에서 진행하는 프로젝트에 관한 얘기를 전반적으로 간략하게 말씀드릴게요. 제가 강연자들 잠시만 제가 안내 말씀 잠깐만 죄송합니다. 지금 시간이 1시 반 30분 정도 됐는데 예정된 시간인데 조금 더 한 15분 정도 더 좀 연장해서 진행하도록 하겠습니다. 양해 부탁드립니다. 제가 최대한 빨리 말을 해보겠습니다. 제가 그 발표 제목을 되게 고민을 많이 하다가요. 그것이 알고 싶다 버전을 한번 만들어봤어요. 지금 그러니까 저희가 기부금에 대한 내용들을 다들 궁금은 하지만 이걸 실질적으로 볼 수 있는 것들이 많이 없었고 제가 사용자로서 데이터를 찾으려고 해도 사실 많이 없더라고요. 그래서 도대체 이 기부금 데이터들을 우리는 언제 어떻게 확보할 수 있는가 이런 것들을 고민하면서 만들어봤습니다. 먼저 간단하게 저희 기프트아시아에 대해서 설명을 드리면요. 저희는 미국에서 국제자선 활동을 돕고자 하는 그 재단이고요. 저희는 이제 그 미국의 본부에서 미국 글로벌 기업들이 한국이나 아시아에 있는 나라들의 피플이 단체들이 지원할 수 있도록 기부금을 연결해주는 역할을 하고 있어요. 그래서 아까 저희가 계속 얘기하고 있는 이제 국경 없는 기부금 이것들을 어떻게 좀 더 확보, 그러니까 기부 문화 자체를 어떻게 더 활성화할 것인가 이런 고민들을 하고 있고요. 저희 재단 자체는 20년 전에 아시아 재단에서 원래 같이 근무를 하다가 사회공헌 파트가 커지면서 기부터 아시아라는 재단으로 따로 설립해서 활동을 하고 있습니다. 저희가 활동을 하면서 제가 이 그 GPT랑 KCOC랑 모든 아름다운 재단이랑 모든 정보를 뒤져보게 된 계기인데요. 아까 김동주 교수님 잠깐 말씀하셨지만 저희가 그 기프트 아시아에서 작년 하반기부터 빌앤 멜린다 게이츠 파운데이션이랑 아시아 지역의 국경 없는 아시아 네트워크를 조성하고자 해요. 그래서 아시아 국에 있는 15개국 정도의 아시아 나라들과 그 나라들에 대한 현황, 그러니까 지금 기부금 현황이 어떻게 되는가, 그리고 우리가 아시아 지역 내에서 서로 기부를 할 수 있는 문화를 조성하기 위해서 그것들을 저희가 넘어야 되는 허들들이 어떤 것들이 있는가, 사실 그런 고민들을 하기 위해서 타당성 연구를 진행을 하고 있는데요. 여기에 지금 아시아 태평양 국가 중에 총 15군데가 지금 진행을 하고 있고요. 참여해서 연구를 진행을 하고 있고 이게 사실은 아직까지 확정 이제 저희가 기초 조사를 진행을 했는데 작년 11월 말에 이거는 일단 1차 조사를 마무리를 했는데요. GPT 자료와 KCOC가 올해 발간한 자료 때문에 한국 자료는 제가 다 업데이트를 해야 되는 상황이에요. 작년에 2020년도에 재단에서 주신 자료가 있는데 그 자료보다는 좀 더 세분하고 이 GPT 자료하고 KCOC 펠람 자료가 훨씬 더 업데이트된 정보이기 때문에 저희가 이걸 이제 업데이트해가지고 다시 초고가 나오면 공유를 드릴 수 있도록 하겠습니다. 아직 초고는 나오지 않은 상황이고요. 한 4월 정도 되면 나올 거라서 제가 자세한 얘기는 이렇게 공유를 못 드리는데 전체 저희 연구 범위는 아까 저희 GPT에서 하고 있는 것들이 거의 다 포함됐다고 보시면 될 것 같아요. 각 나라별로 각 15개국에 있는 금융 흐름이라 하면 아까 말씀해 주신 해외 기부 그리고 뭐 ODA 현황 그리고 네 가지 전도 그게 다 들어가는 것들이고요. 그리고 사실 저희는 이제 각 국가별로 기부자의 욕구에 대한 것도 많이 조사를 하고 있거든요. 한국 기부자들은 도대체 왜 해외에 기부하려고 할까? 아까 그 이한유 과장님도 잠깐 얘기를 하셨지만 뭐 세계 시민성에 대한 문제도 있을 것이고 저희가 집중하고 있는 거는 또 디아스포라 문제도 있거든요. 아까 말씀하셨듯이 해외 송금 같은 경우에도 한국에도 이미 이민자가 있고 한국인들이 해외에 사는 경우들이 많기 때문에 그분들이 한국에 있는 단체들을 보고 싶어 할 때 그런 것들은 어떤 니즈를 가지고 계시고 어떤 것들을 우리가 도와야 할까 어떤 것들이 쉬워지면 그분들이 좀 더 기부를 많이 할까 이런 고민들을 많이 하고 있습니다. 그래서 뭐 전략적 파트너십 고민을 하고 있고요. 그리고 이제 사실 또 가장 지금 한국에서 제가 데이터를 찾기 어려운 부분이기는 한데 세법이라든가 재정적 법규 아까 국세청 얘기도 계속 나왔지만 자세한 자료들은 한국인들이 해외에 기부하려고 할 때 내가 뭐 한 국가에 기부한 아시아에 있는 예를 들어 캄보디아에 기부를 한다고 했을 때 내 기부금이 그 단체에 바로 가는데
개인적으로 기부하는 것과 따로 기부하는 것이 어떻게 다른지 이런 세법상 아직 명시된 기법들이 없어요. 단체를 통해서 하지 않는 경우에는 사실 개인이 진행하기에는 너무 어려운 지점들이 있어서 그런 것들을 어떻게 하면 쉽게 할 수 있을까? 그런 것들도 저희는 고민을 하고 있고요. 그리고 뭐 정치적 환경도 사실 각 국가마다 이게 가장 중요한 부분이기 때문에 그런 것도 고민을 하고 있고 우리 계속 아까부터 이제 저희가 한국 자체가 이게 선진국이 되면서 기부 문화가 활성화되었다고는 하지만 사실 이런 것들이 제가 회의를 해봐도 저희 아시아 국가 다 모여가지고 이 프로젝트 진행할 때 런칭할 때 다 같이 회의를 했었거든요. 그때 얘기를 하면서 한국에서 아까 뭐 그러니까 저희 중요 지금 한국에서 중요한 것들 기부를 했을 때 그 결과가 어떻게 나오고 그 임팩트가 얼마나 잘 이루어졌는지에 대한 고민들을 얘기를 하고 그런 얘기를 했더니 저희 이제 다른 태국 담당자가 물어보는 거예요. 만약에 그러면 한국에서는 지금 기부 결과가 너무 중요하다 이 얘기를 했더니 태국에서 이제 저희 담당자가 그러면 만약에 그 기부자가 한국에 뭐 어떤 단체에 이런 프로젝트에 기부를 해주십시오라고 했을 때 그 단체에서는 만약에 그 프로젝트가 마음에 들지 않으면 노하는 경우가 있냐라는 질문을 해주신 적이 있어요. 근데 실제로 제가 프로젝트를 진행했을 때 그런 적이 있었거든요. 한 그 실리콘밸리의 한 IT 회사에서 한국에 있는 한 단체의 프로젝트를 진행한다고 했는데 그 단체에서는 지금 저희 상황과 맞지 않습니다라고 대답을 해서 프로젝트를 진행을 못하게 됐는데 그분들은 이제 저희 전체 모인 기프트 아시아 어드바이저들이 되게 놀란 거예요. 도노가 돈을 준다는데 안 받아? 이런 분위기였어요. 그래서 안 받을 수 있는 상황이고 이게 제대로 된 목적이 없고 이게 결과가 제대로 나오지 않는다면 받을 수 없다는 것이 사실 한국 사회에서는 저희는 인지를 하고 있으나 한국 이 외에서 다른 나라들에서는 저희의 기부 문화가 이 정도 올라갔다는 것을 사실 아직은 인지 못하는 것 같아요. 사실 개인적으로 되게 아쉬운 부분이었고 이런 것들을 어떻게 좀 인지를 제고할 수 있을까 이런 것들을 노력하는 것이 아마 지금 김성준 박사님 노력하고 계신 것 같은데 제 입장에서도 사실 이런 것들을 많이 저희가 되도록이면 노출하고 그렇게 노출을 하려고 했을 때 가장 중요한 게 데이터더라고요. 저희가 7위 이제는 얘기할 수 있을 것 같아요. 저희 조사했더니 7위가 나왔어요. 아시아 국가에서 이제 나왔는데 그전에는 이런 데이터가 없었기 때문에 그런 얘기를 확실히 아 그러면 너네 데이터가 얼마나 돼? 라고 했을 때 사실상 저희가 가진 제가 가진 그 무기는 한국의 기부자가 기부금을 얼마나 냈는가 이 정도였거든요. 기업과 얼마나 매칭된 기부액이 있는가였는데 그건 사실상 실질적으로 중국이나 일본에 비해서 중국, 일본, 한국이나 뭐 싱가포르나 홍콩에 비해서도 한국에 들어오는 기부금은 많지 않았어요. 기업 모금은. 그래서 그런 것들이 사실 아쉬운 부분이었는데 뭐 ODA와 이런 GPT에서 나온 데이터들을 가지고 이제 얘기할 수 있는 지점들이 생겨서 개인적으로도 너무 많이 반갑고요. 이런 데이터들을 기업에서도 사실 많이 활용을 할 수 있을 것 같아요. 저희가 사실 글로벌 기업들이랑 얘기를 하면서 한국에도 많은 기부금이 필요하고 한국에서도 이런 활동들을 합니다라고 했을 때 기부투 아시아에 들어오는 뭐 기업 글로벌 기업들이 그러면 어떤 단체들이 어떤 데이터를 가지고 일을 하고 있습니까? 뭐 어떤 결과를 가지고 있습니까를 얘기를 했을 때 사실 그런 장벽들도 있거든요. 각자의 단체들이 각자의 활동들을 훨씬 열심히 하는데 집중을 하시다 보니까 그 뭐 외부적으로 우리가 기업 모금을 좀 더 활성화하기 위해서 하는 데이터라던가 외부 공시 자료에 대한 것들이 조금 많이 모자란 부분들이 있어서 그런 것들도 저는 이제 좀 같이 다 같이 노력하면 좋지 않을까라는 생각을 하고 있고요. 다시 이제 저희 그 국경 없는 아시아 기부 타당성 연구를 말씀드리면 저희가 이거는 이미 지금 유럽에는 타당성 연구를 끝내서 유럽에는 국경 없는 유럽이 이미 런칭이 돼 있어요. 그래서 거기에서 지금 유럽 국가 내에서 이미 진행하고 있는 유럽에서 유럽 국가로 기부금을 준다고 했을 때 나머지 세제 혜택이라던가 뭐 기업 결과 보고서 이런 것들은 다 정리하는 프로세스가 정리가 돼서 이미 런칭을 했는데 저희가 이 프로젝트를 올해 2021년도에 4월쯤에 마무리를 짓고 나서 그 다음에는 아시아 국가 간의 이런 기부 활동을 좀 더 활성화할 수 있는
자료로 내고 그런 국가 그런 이렇게 온라인 플랫폼 자체가 생길 수 있도록 노력을 할 예정입니다. 그래서 저는 이제 뭐 시사점들은 아까 말씀해 주신 걸 저는 정말 구구절절히 다 동의를 하고요. 거기에서 가장 중요한 거는 저희는 개인 기부자라던가 기업도 마찬가지고 이런 데이터들을 좀 쉽게 볼 수 있었으면 좋겠어요. 아까 뭐 우실리 박사님께서도 데이터 피플이라는 표현을 쓰셨는데 저는 지금 한국의 제너레이션이 딱 그런 것 같거든요. 뭐 기부를 하려고 하는데 그 단체 얼마나 투명해요? 그 단체 얼마나 뭐 지금 재정이 좋나요? 이런 것들 이미 많이 이슈가 되잖아요. 그랬을 때 우리가 보여줄 데이터로 그 얘기를 한다고 하면 기부 문화가 좀 더 활성화되지 않을까라는 개인 연구자로서 그리고 뭐 어드바이저로서 제 개인적인 생각이라서 이런 데이터 연구 활동들 그리고 협업하는 활동들 연대하는 활동들 그리고 국세청에 저희가 좀 더 구체적인 자료 주십시오. 당당하게 얘기할 수 있는 활동들이 좀 더 늘어나기를 바라는 마음으로 저희 마지막 그 프리젠테이션을 마무리하도록 하겠습니다. 저희 뭐 국경 없는 기부 사전 타당성 관련해서 궁금하신 점이나 이런 거 있으면 저한테 언제든지 연락 주시면 감사하겠습니다. 감사합니다. 네, 감사합니다. 강현주 선생님. 네, 두 분 토론에 대해서 김성주 교수님께서 또 코멘트나 아니면 질문 주실 부분도 있을 것 같아요. 네, 김성주 교수님. 코멘트, 질문은 아니고요. 코멘트는 일단 그 KCOC에서 이런 자료들을 1차적으로 수집을 해줬기 때문에 우리가 GPT에서 이렇게 국제 비교를 할 수 있었던 것 같고요. 계속 해주신다고 하니까 정말 감사드리고 그리고 지금 여기에 그 한국 그 가이드스타 한국 가이드스타가 혹시 계신지 모르겠는데 그 한국 가이드스타에서도 그 국세청 공시 자료들 공유해 주셔서 그래서 저희가 좀 더 자세한 데이터를 구할 수 있었는데요. 지금 그 강현주 팀장님이신가요? 그 과장님하고 이한희 과장님이 말씀하신 것처럼 데이터가 아직 부족합니다. 그래서 그 1차 데이터를 컬렉션 하기도 해야 되지만 2차 데이터, 정부 데이터나 이런 데이터들을 볼 수 있는 좀 구체적인 데이터를 볼 수 있는 자료들이 필요한데 아직까지 정부에서도 한국의 이런 데이터들을 좀 더 구체적으로 이런 필랜트로피나 제너러시에 관련된 데이터들을 좀 더 구체적으로 안 가지고 있는 건지 가지고 있는데 릴리즈 안 하는 건지를 모르겠지만 어쨌든 지금까지는 없는 걸로 되어 있거든요. 그래서 이런 부분들을 한국에 계신 분들이 계속 그 이 문을 두드려야 합니다. 그래서 그렇게 하면 조금 더 한국의 해외 원조에 대해서 정확하게 우리가 그 인터내셔널 커뮤니티에 소개도 할 수 있고 한국의 자리매김도 제대로 할 수 있을 것 같고요. 그리고 질적인 부분, 해외 원조에 대한 질적인 부분 당연히 지금 이거는 GPT는 인덱스 프로젝트예요. 그래서 숫자로 랭킹을 매기고 사이즈와 스코프를 말하는 건데 그 내용이 어떤가에 대한 연구들은 당연히 부속적으로 따라와야 합니다. 이제 그런 부분들이 많이 되어 있지 않아서 그 이한희 과장님뿐만 아니라 이 해외 원조에 관심 있으신 분들은 그 해외 원조의 질적인 부분들에 대한 연구들과 논의들을 하면 또 다른 재밌는 이야기들을 할 수 있겠고 좋은 점 하나는 이 GPT가 전체 페이퍼가 있어요. 그 풀 페이퍼가 있고 그러면 47개 나라의 전체 데이터를 다 한꺼번에 비교하는 게 있고 그 각 나라의 디테일 리포트가 따로 있습니다. 근데 그 디테일 리포트를 할 수 있는 나라는 10개 나라밖에 안 돼요. 47개 나라 중에. 왜냐하면 데이터가 없어서. 그리고 또는 이런 파트너가 아주 데디케이션해서 열심히 하지 않아서 그만큼 디테일한 리포트를 할 수가 없거든요. 그래서 그 인디애나 대학 홈페이지에 가셔서 이 풀 페이퍼도 보시고 그리고 리지널 디테일 페이퍼도 보시면 한국 페이퍼는 그 리지널 디테일 페이퍼에 좀 더 자세하게 구체적으로 나와 있어요. 근데 다음번에 할 때는 그 이한희 과장님이 말씀하신 것처럼 그런 케이스 스터디 한국에서 해외 원조를 어떤 식으로 하더라에 관련된 좀 케이스 스터디도 좀 같이 소개를 하면 한국은 이제 돈만 주고 도망가는 또는 한번 일회성으로 도움을 주고 나갔더니 그 커뮤니티가 오히려 더 나빠지더라라고 이런 선례가 아니라
자생할 수 있는 그리고 지속적으로 그 지원 받은 걸 바탕으로 발전할 수 있는 모델로 가고 있더라라는 걸 소개할 수 있으면 정말 그 좋은 한국 아시아의 좋은 예가 될 수 있을 것이고 이게 한국을 대표하는 데 좋은 문화가 될 것 같고요. 그리고 Giving to Asia가 이런 단체가 있는지는 저 몰랐는데 이번 프로젝트를 하면서 알게 되는데 정말 반갑고요. 해외 원조만 가지고 연구를 하는 프로젝트가 있다라는 게 굉장히 중요한 것 같습니다. 그래서 지금 저희가 어렵게 저희가 발로 뛰어서 자료를 모았는데 다음번 2023년 프로젝트는 그냥 Giving to Asia 보고서 그대로 그냥 넘기면 될 정도의 수준으로 조사를 해주셨으면 감사하겠습니다. 네, 지금 채팅창에 박훈 소장님께서 의견 남겨주셨는데 이게 강현주 교수님께 말씀하셨던 강현주 선생님께서 말씀하셨던 것처럼 실제적으로 현장에서 이 어려움들 개인이 해외 기부를 하기가 되게 어려운 상황들에 대해서 케이스가 있어서 지금 설명을 주신 거라서 다 읽어보셔도 되는데 소장님께서 직접 말씀을 해주시면 더 이해하기가 쉬울 것 같아요. 간략하게 말씀 부탁드려도 될까요? 네, 지금 식사하셔야 될 텐데 제가 네. 보내드린 게 두 개 자료. 첫 번째는 아마 수찬성에 그때 지진 났을 때 여기가 지금 국경을 넘는 기부지 않습니까? 그게 논란이 있었거든요. 근데 이제 그때는 좋은 의미라고 그래서 예규를 해서 혜택을 주겠다라고 되어 있었고 대신에 최근에 김구감호 사건, 김신 총장 사건의 경우는 해외 대학에 기부를 했는데 그게 우리나라가 그 기부 받는 곳이 공익법인의 틀을 갖추고 있느냐를 별도로 봐야 돼서 인정을 안 했거든요. 그래서 일부는 뭐 세금을 깎아주긴 했는데 그래서 아마 국내에서 이루어진 기부하고 이제 해외로 넘어가는 기부의 경우는 신경을 우리나라 많이 못 썼는데 케이스가 나와서 때로는 얘기도 나오고 실제 과세서 나오고 이제 그 부분 말씀 주신 것 같고요. 그 다음에 통계 관련해서는 국세기본법 통계 관련 규정을 소개해놨습니다. 그래서 국세청에서도 조금씩 넓히고 있는데 국세청에서 구체적으로 이 통계 자료가 왜 필요한지를 설명 안 하면 이게 과세 정보라는 것 때문에 잘 안 내놓으려고 그러거든요. 그래서 오늘 같은 연구로서 자꾸 이야기를 해줘야 그 필요성 이제 그 과세 정보이기 때문에 그럼 조금씩 넓어지고 있다 정도에서 제가 관련 변명을 소개했습니다. 이상입니다. 아, 네, 감사합니다. 그럼 혹시 질문 한두 개 정도 더 받고 끝내려고 하는데 혹시 질문 있으실까요? 아, 제가 지금 채팅방에 활발하게 노재현 선생님 호주에서 지금 접속 중이시거든요. 네, 꼭 한 말씀 듣고 싶었습니다. 네. 네, 들리시나요? 안녕하세요. 저는 지금 호주에서 포닥 연구원으로 일하고 있는 노재은이라고 합니다. 오늘 발표 잘 들었고요. 네, 제가 드리고 싶은 질문 간단히 두 개가 있는데 하나는 일단 Giving to Asia 강현주 선생님께 죄송해요. 지금 밥통에서 밥대탄 소리가 나고 있어서 네네. 이거를 아시아 국가를 도와한다라는 타당성을 어떤 방식으로 설명하시는지 좀 궁금하다는 생각이 들었어요. 그러니까 네, 이게 지금 국제개발 트렌드 중에 요즘 뭐 리저널리즘 얘기도 있고 해서 혹시 이거의 타당성을 어떤 방식으로 얘기하시는지 좀 궁금했고 나머지 하나는 제가 어느 분이 답변해 주시는지 모르겠는데 그러니까 한국이 뭐 지금 국제 세계 시민 교육 뭐 이런 거 관련한 논의의 연장선인 것 같은데요. 한국이 되게 단일하게 살아오다가 최근에 이제 소위 다름이라는 것을 많이 화두로 지금 살아내고 있잖아요. 근데 그것이 과연 우리가 이런 해외 원조에 대한 인식이나 태도에 혹시 어떤 변화를 주고 있다고 생각하시는지 좀 궁금합니다. 네, 강현주 선생님 먼저. 제가 먼저 쉬운 답부터 이건 조금 저희 쪽 얘기라서요. 저희가 사전 타당성 연구하면서 아시아가 아시아를 뭐 돕는다 이런 개념보다 원조의 개념인 것보다는 사실 각 나라에 흩어져 있는 각 나라의 국가들 이제 저희는 아까 말씀드린 대로 디아스포라 기부에 대한 활성화에 대한 측면이 좀 더 있는 것 같아요. 기업 문화도 그렇고 기업 모금을 좀 더 많이 하다 보니까 그쪽이 있어가지고 각 나라에 흩어져 있는 자국민들이 본국을 지원하고 싶을 때 내가 본국에 있는 단체들을 뭐 여러 그전에는 내가 우리 가족과 우리 친지들을 위한 기부만을 했다면 송금들만을 했다면 이제는 내가 어느 정도 자리 잡았기 때문에 우리나라에서 필요한 내 본국에서 필요한 단체들 지금 이슈에 조금 부합하는 내가 다른 기부 활동들을 하고 싶은데
사실은 아직까지 공익법인에만 저희가 진행을 하기 때문에 작은 비영리 민간단체라던가 활동이 막 너무 크지 않은 단체들은 사실 잘 모르잖아요. 그래서 저희가 집중하는 것은 작은 단체들, 풀뿌리 단체들, 한국에서 오랫동안 활동하는 단체들을 그들과 연계, 직접 다른 허들 없이 좀 직접 편하게 할 수 있는 것들을 하면 좋지 않을까라는 문제에 접근해서 저희는 프로젝트를 진행하고 있습니다. 네, 두 번째 질문에 대해서는 한국, 예, 김성주 교수님 혹시 답변 가능하실까요? 네, 제가 답할 수 있을 네. 것 같은데요. 잘 안 쓰는 단어를 들어서 제가 그 질문의 핵심을 놓쳤어요. 그래서 한 번만 더 말씀해 주시겠어요? 아, 네. 네, 간단히, 그러니까 사실 되게 단일한, 아까 교수님 발표에서도 인종이나 이런 다 문화, 다 종교에 대한 이해가 중요하다고 말씀하셨는데 사실 저희는 그런 게 되게 없이 살아온 역사를 가지고 있고 최근에 이런 것들이 이제 많이 늘어나면서 이제 화두가 되고 있는데 이렇게 다른 사람들과 살아가는 현재 초기에 이런 경험들이 소위 필란트로피에는 어떤 영향을 미치고 있을 거라고 생각하시는지 듣고 싶습니다. 예. 아, 네. 아까 전에 그 닥터 오슬리가 발표할 때 이제 처음에 이 연구가 왜 필요하냐 이런 이야기를 하면서 글로벌라이제이션, 글로벌 시티즌십 이런 부분들을 이제 하이라이트 하셨는데 그 지금 그 인터내셔널 커뮤니티에서는 예전에 그 나라의 그 단일성 그리고 각 나라의 다른 것 서로 이렇게 unUnited and unit 뭐 이런 부분들을 강조하는 것보단 인터내셔널 커뮤니티가 다 연결되어 있다. 그리고 지금 우리 코로나 바이러스를 봐서도 그렇잖아요. 어디서 바이러스가 하나 생기면 지구 반대쪽에서 바이러스가 따라가는 듯한. 그래서 인터내셔널 커뮤니티에 대한 이해와 그리고 인터내셔널 커뮤니티에 대한 그 참여성, 그래서 이건 다이버시티에 대한 그 이해와 그리고 다이버시티에 대한 그 자발적인 그 실천 이런 것들이 많이 중요되는 세계에 살고 있는데요. 그런 것들 중에 그날의 언어를 이해하거나 그날의 컬처를 이해하거나 이런 것뿐만 아니라 그 글로벌 시티즌십을 가지고 다른 나라에 있는 사람들에 대한 그 필란트로피 니즈를 같이 공유하고 또 같이 참여하는 것들이 중요하다라는 게 이 글로벌 커뮤니티에서 지금 많이 강조되고 있는 점들인데요. 그런 점들이 얼마만큼 우리가 그런 글로벌 커뮤니티, 그런 글로벌 시티즌십을 해왔냐에 대한 지표를 이게 GPT가 보여주는 것 같고요. 그리고 그런 부분에서 우리가 참여를 해야 지금까지 한국은 한국 사람으로서 단일 민족으로서 살 수 있었지만 앞으로 그 넥스트 제너레이션에서는 그런 한국의 단일 민족만 가지고는 살 수가 없으니 뭐 단일성, 독립성, 뭐 폐쇄성만 갖고는 살 수가 없으니 이런 글로벌한 시티즌이 되기 위해서는 이런 제로너스리 또는 필란트로피에 관련된 부분들에 대해서도 인식을 높여야 한다라고 하는 게 제 생각입니다. 답이 됐나 모르겠어요. 네, 노재 선생님. 네, 사실 저도 세계 시민 교육에 대한 페이퍼와 북 챕터를 몇 개 써서 보통 서구 국가에서 그렇게 진행이 되어 온 것을 알고 있고요. 저는 약간 좀 더 개개 시민들의 경험적인 부분에 대한 사실 궁금함이었어요. 그러니까 제가 지금 호주라는 사회에 살면서 여러 다른 이민자들과 맞부딪히면서 오히려 한국 분들이 이런 경험을 처음 하면서 이렇게 스테레오타입이 많이 생기시는 걸 오히려 저는 많이 봤거든요. 그러니까 이게 이렇게 해야 된다는 당위성의 방향이 있는데 실제 이렇게 같이 살아가는 경험에서는 이제 부정적인 반응들을 보고서 혹시 우리 지금 현재 우리 한국 사회의 주소의 변화가 네, 이런 태도에는 어떤 영향을 미치고 있을까라는 사실은 예, 궁금합니다. 아, 무슨 질문인지 이제 정확하게 이해했어요. 네, 저도 미국 사회에 살면서 한인 사회가 그 majority community에 isolate돼 있는 거는 많이 보고 있고 경험하기도 하고요. 그리고 그게 그 majority가 그걸 배척하는 게 아니라
각 나라들마다 자기들끼리 그냥 뭉쳐서 이렇게 생활하는 것들을 더 편하게 생각하고 더 좋게 생각하기 때문에 이런 부분들이 그런 부분에 대해서 네거티브하게 생각한다고 하는 경향들이 있다라고 이제 그 경험적으로 이해를 하고 있는데요. 그럼에도 불구하고 그 마이너리티 커뮤니티에서 항상 이야기하는 거는 마이너리티 커뮤니티 자체가 오픈 마인드를 해야 된다. 내지는 그 글로벌 시티즌스에 인클루드 되게 노력해야 된다라는 것들은 꾸준히 이야기하고 있거든요. 그래서 그런 것들이 내가 다른 나와 인종을 달리하는 다른 사람과 친구로라고 수련한다 나라 이게 아니라 이런 필랜트로피나 이런 것들을 참가를 하면서 다른 사람, 다른 나와 다른 인종의 또는 나라의 사람들과의 그 이런 휴머니티를 서로 공유를 하면서 서서히 그 글로벌 시티즌십에 대해서 이해를 해야 되지 않냐라고 생각을 합니다. 그래서 이런 부분들이 글로벌 필랜트로피 이런 부분들이 필요한 거라고 생각이 듭니다. 네. 그래서 제가 결국 얘기 약간 다들 여기 실무자분들도 계실 것 같아서 결국은 해외 봉사 활동이든 이런 결국 좋은 경험의 판을 만들어 줄 때 사실은 그런 마음이 배양되는 것 같다라는 얘기를 드리고 싶었습니다. 네, 감사합니다. 아, 네, 저는 질문과 응답 감사드립니다. 네, 시간이 이제 많이 지나서요 여기서 마무리를 해야 될 것 같습니다. 이상으로 신재 선생님 한 말씀 네네. 그 마무리 해야 되는데 제가 이제 노지은 선생님 질문 들으면서 좀 간단하게 코멘트 하고 싶어서 손 들기를 요청했고요. 지금 제 컴퓨터 상태가 어떤지 잘 몰라서 잘 들릴 때도 있고 안 들릴 때도 있어서 좀 양해해 주시고 그 노지은 선생님 말씀하신 부분에서 저는 좀 이제 이런 부분 생각해 봤는데 우리가 이 그 기부를 하는 행위에서 특히 국제개발 안에서는 자선에 기반한 것인지 아니면 현지인들의 욕구에 기반한 것인지 혹은 그 당사자들의 권리 증진에 기반한 것인지에 대한 그런 관점의 변화들이 많이 생겼고 특히 그러면서 국제개발협력 안에서는 인권기반 접근이라는 방식도 많이 그런 접촉점들이 사실 이제 서구에서부터 시작되긴 했지만 한국 사회에도 그런 논의들이 지속적으로 지금 대두되고 있거든요. 그런 걸 봤을 때 사실 저는 이제 자선이라는 의미가 하는 행동이 지나면서 그런 경험들이 축적되면서 그 범주가 되게 넓어지는 것 같아요. 그래서 지금 노재현 선생님도 말씀하셨는데 해외 경험을 그 봉사 경험을 통해서 이런 마음들이 더 커진다라고 할 때 그 마음이 단순히 뭐 이전 방식에서 주는 방식이 아니라 어떻게 하면 그 이 받는 주체가 스스로 그런 뭐랄까요 그런 주인 의식과 이런 마음들을 배양하고 그것들을 확산할 수 있는 방식으로 할 것인지로 이 주는 사람들도 변화하는 것 같거든요. 그렇게 봤을 때 역사적으로 봐도 우리나라 같은 경우에도 지금 굉장히 이제 그 기부하시는 분들의 연배들이 뭐 20대 혹은 또 부모님들의 영향을 받아서 뭐 10대나 그 이전부터 후원을 하시는 분들부터 또 뭐 60대, 70대, 80대까지 지금 다양한 세대가 동시에 후원을 하고 있고 이 후원을 하는 그 목적들이 다 지금 다른 것 같아요. 특히 그 위의 세대들 경우에는 전쟁의 경험들을 겪으면서 우리가 받았던 도움들을 기억하면서 우리도 갚아야 된다라는 생각들이 되게 크신 것 같고 또 내려오면서는 그러한 단순히 기부, 그냥 갚는 행위보다는 조금 더 이 기부 행위가 정말 그 사람들의 니즈뿐만 아니라 그 사람들이 스스로 그런 시민으로 살아갈 수 있는 것에 대한 관심도가 되게 많이 또 증가하고 있거든요. 그래서 한 개인도 그렇게 그 자선이라는 행위를 통해서 성장하지만 이 전체, 그러니까 우리는 뭐 예를 들어서 한국 사회 전체도 그렇게 이게 성장을 해가고 있는 저는 과정이라고 좀 보여져서 이런 말씀을 좀 추가적으로 드리고 싶었습니다. 네, 신재현 선생님 답변 감사드립니다. 더 필요한 정보들은 또 저희가 연결해서
주고받을 수 있는 계기가 또 이 자리를 통해서 마련되면 좋겠습니다. 혹시 필요한 부분이 있으면 저희 기부나 연구소로 또 연락을 주시면 되겠고요. 그럼 이상으로 국경을 넘는 기부, 국제 현황과 한국의 해외 기부 발표 행사를 마치도록 하겠습니다. 참가해주신 김성주 교수님, 그리고 발표해주신 강현주 선생님, 이한희 과장님, 그리고 박훈 소장님, 참여해주신 모든 청중들께 감사의 말씀 드리겠습니다. 식사 맛있게 하십시오. 수고하셨습니다. 수고하셨습니다.